จัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนนะ กั๋นในเวลานี้ เวลานี้ก็เป๋นเวลาดี ตี 3 ป๋ายมาสักหน้อย ก็มาฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลา โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกศรัทธากั๋นอยู่ 3 วัน 3 เจ๊านะ นึ่งก็คือวันผัด วันศุกร์ วันเสาร์ มาปบมาปะกั๋น ก็น้อมนำเอาพระธรรมเทศนา มรดกธรรมพ่องก้าอี้กะ เอาธรรมบรรยาย หรือว่าเอาข้อคิดคติธรรมนำชีวิตในอินเทอร์เน็ตพ่องอี้นะ ค่าวฮ่ำกำเคอพ่อง นิทานธรรมชาดก เอามาเล่าสู่จู๊กั๋นฟังนะลุงเน่อ มาเล่าสู่จู๊กั๋นฟังแบบปื้นบ้าน แบบฟังง่ายๆ เนาะ ฟังกั๋นง่ายๆ แบบจาวบ้านจาวบ้านอี้นะเนาะ ศรัทธา เข้าใจ๋ง่ายๆ นะ เปิ้นก็มีกำแต๊พ่อง หลิ้นพ่อง สูนกั๋นไป อันตี้แต๊ก็มี อันตี้หลิ้นก็มี ก็เฮาก็ตี้มันหลิ้นก็ฟังม่วนกั๋นไป ก็เอาแล้วนะ ไปกึ๊ดหยังนัก อันตี้แต๊ก็มี ตี้หลิ้นก็มีนะ ต๋ามสไตล์ของตุ๊ลุงไปนะ มาปะกั๋นวันนี้แล้ว บ่หื้อขาดแคล้วเสียเวลา ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีคลื่นบุญต่างๆ ตุ๊ลุงจะนำไหว้พระเป๋นเบื้องต้นกั๋นเน่อ พร้อมแล้วกราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ โธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วตังพระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลเนาะ มาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา งอกงามไพบูลย์ในพระศาสนา อยู่กิ๋นอยู่ตานเป๋นประธานก๋านกึ๊ดก๋านสร้างนำจิตใจ๋ เป๋นผู้นำตางจิตตางใจ๋ญาติโยมเนาะ เป๋นเก๊าเป๋นกั๋นในตางศาสนา ได้อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานนะ เป๋นเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้ ปอออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพร่างก๋ายพลานามัยสมบูรณ์แข็งแรง อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นไป ขอเป๋นก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ติดตั้งติดเตงก็เอาวิทยุนำธรรมกำสอนเนี่ยเน่อ เป๋นกู่เป๋นกีมฟังกั๋นไป ตุ๊นนึ่งจบก็ตุ๊นนึ่งขึ้น เอี้ย มันจะมีตึงตลอดวันนะ ภาคบันเทิงเป๋นเพลงพ่อง เป๋นน้ำเป๋นธรรม เป๋นจ้อยเป๋นซอ ป้อน้อยป้อหนานก็มาจัดรายก๋านตวยกั๋นไปเนาะ ศรัทธา ลูกหลานตานเต้าจะไปตางออกตางคุ้มโฮ่หอเฮินไป ขึ้นรถขึ้นลา สตาร์ทรถก็ดี ไปตางนอกตางปางก็ขอเดินทางระมัดระวัง ขอเดินทางไปสู่จุดหมายปลายทางอย่างปลอดภัยเน้อ อ้าว ศรัทธาญาติโยม ตอนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน้อ วันนี้มีกิจกรรมเน้อ ยกวัดมาบ้าน ศรัทธาเกมเน้อ เกมโตเน้อ บ่ต้องลุกมา ลงนอนเนี่ยนะ ว่าในใจ๋เอานะ กาว่ามันจะลืมกาอี้นะเนาะ โทนกำต่างๆ เนาะ โอกาสข้าพเจ้า โอกาสขันแก้วตังสามอ้ายนะ ไหว้พระฮับศีล วันตาน้อย วันตาหลวง อิตัง ยังกินจิ เอี้ยกะนะ เป๋นก๋านโทนกำ ตี้บ่ได้ไปวัดไปวามาก็จั่วเนี่ยนะ เอาศีลห้าด้วยกั๋นเนี่ย เอา ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ก็ดังต่อไปนี้นะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม FM เลาะ ตางงานวัดฝายหินนะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน้อ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ องคลุงในเมืองก็ฟังกั๋นแต่เพลงมาละเนาะ คืนนี้ไปไก๋แผวหลายดอย แผวเจียงดาว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางนะ ขอบคุณตุ๊ปีจำเริญ โชติธัมโม และก็ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปีโจ้ ซึ่งก็เกี่ยวสัญญาณไป ปี้น้องฝางแม่อาย ชัยปราการก็ฟังกั๋นชัดเจนดีเนอะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์เนอะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมณิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาแล้วนะ แล้วก็ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ จากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเนอะ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโต้ยนะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ และขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเนอะ คุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์นะ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์นี่ อันนี้เป๋นคืนบุญเนอะ ตี้เปิ้นลิงก์สัญญาณนำรายการนี้สู่ท่านผู้ฟังถึงจ้องถึงบ้านนะ มาฟังกั๋นในเวลาตั้งแต่ตี 3 เป๋นต้นไป โอ้ย เปิ้นถวายเวลา บางสถานีนี่ก็ตั้งแต่ตี 3 ไปเลยนะ อย่างวัดฝายหินนี่นะ เปิ้นบ่ปิดสถานีเลยเนอะ ฟังหลายนะ เปิ้นนอนหลับ ฟังตุ๊ลุงทอง จบตุ๊ลุงทองก็ฟังเพลงตุ๊ลุง เพลงบ่าเก่าโบราณ ตี 3 นะ ตุ๊ลุงก็เข้ารายการถึง 5 โมง 5 โมงก็ตุ๊นอื่นต่อไปแถมจนถึง 7 โมงปู้นนะ แต่บางสถานีเปิ้นก็ตึก 6 โมงก็มี แล้วเมื่อแลงก็ต่อแถม เมื่อแลงมาก็ต่อตั้งแต่ 3 โมงเนาะ ตั้งแต่บ่าย 3 โมงไปจนถึงปู้นน่ะ เข้านอนปู้นน่ะนะ ศรัทธา โอ้ ไปหาได้ง่ายๆ วันเวลา เวลาเป๋นเงินเป๋นทองกั๋น เวลาว่าเปิ้นเอาไปขายปุ๋ยขายยา มีสปอนเซอร์อี้เนาะ ก็ได้สตางค์หลายอยู่ อันนี้เปิ้นแป๋งใจ๋หา สาธุเจ้าก้า ญาติโยมป้อหลวงแม่หลวงเขาเนี่ย ตี้เปิ้นบ่ได้ไปวัดไปวา ก็ถือเอาเนี่ยนะ เอามาฟังน้ำฟังธรรมกั๋น ทำกิจกรรมกั๋นเนี่ยนะ อันนี้เป๋นคลื่นบุญเนอะ ศรัทธา กั๋นมีเปิ้นกดลิงก์สัญญาณไป อี่ป้อหลวงอี่แม่หลวงเขาก็บ่ได้ฟังอ่ะนะ เป๋นคลื่นบุญตี้ศรัทธาญาติโยมตังหลาย เอาได้ฟังกั๋นเนาะ กู้ตุ๊นกู้องค์ตี้เปิ้นมาออกรายก๋าน บางตุ๊นก็ออกตอนเจ๊า อย่างตุ๊ลุงนี่นะ เมื่อค่ำยามคืนก็บ่ได้ออกอ่ะ ได้พักผ่อน ก็ตุ๊นอื่นต่อไปอะกั๋นนะ อันนี้เป๋นจิตอาสา แล้วก็พระนักเผยแผ่ ตุ๊ลุงนี่มันลุกเจ๊า โอ้ ฮ้ายมันดีเนี่ย ศรัทธาเอ้ย ใผจะมาตื่นเจ๊า บางพ่องก็ปิ๊นโหงตุ๊ลุง โอ้ บ่ได้พักผ่อนนะ ระวังนะ ไอ้นะ ตุ๊ลุงก็จัดระวัง ก็ขึ้นปิ๊นสังเฮ้ย เนี่ย มันตื่นเจ๊า ตื่นมาก็ตึงใค่ลุกอะนะ มันฮับผิดชอบงาน เนี่ยนะ เอ้ย แล้วตุ๊ลุง แล้วมันใค่หลับเออ เมื่อวันเท่าเดิมตุ๊ลุงกวาดวัดแล้วก็ลุยลายไปนอนเลยครับ พักผ่อนสายตา เวลามันหลับมีดู เจ้าเตยก็เขามาฮ้องก้าเอียกอะนะ อันนี้แหละศรัทธาญาติโยมนะ เฮาต้องฮับผิดชอบหน้าตี้ของตั๋วเฮา ตุ๊เจ้าบางตุ๊นนี่ก็บ่ไหวแล้ว โอ้ ลุกเจ๊าอย่างตุ๊ลุงอันไหนนะ อันนี้มันหยามเนาะ มันหยาม ก็บ่ต้องปิ๊นโหงนะโยมเด้อ บ่ปิ๊นหยังอะ สบายสบาย เอาแล้ว ศรัทธาญาติโยมมาปะกั๋นวันนี้ก็ตรงกับวันตี้ 4 แล้วเนอะ 4 ของเดือนมีนาคมนะ พุทธศักราช 2566 วันนี้วันเสาร์ ศรัทธา เป๋นวันทำกิจกรรมนะ เอาจะได้ มีกรรมหยังต่างๆ โทนกรรมนะโยมเด้อ โทนกรรมตั้งแต่โยงข้าว โยงขันแก้วตังสาม โยงข้าว โยงหยังต่างๆ แล้วก็ไปกุมข้าว เนี่ย ไปกุมข้าว อันนี้เฮาสร้างจินตนาการนะโยมเด้อ สมมุติว่าไอ้แม่หลวงเขาไปวัดอีกอะ มันได้ไปเมินน่ะตั๋วน่ะ ก็โทนกรรมเนี่ย เดี๋ยวจะมาไหว้พระรับศีลน่ะ ตุ๊ลุงก็จะเป๋นตั๋วแทน จะเป๋นตึงตุ๊เจ้า จะเป๋นตึงปู่จาน ป้อหลวงก็ดีเป๋น ผู้ช่วยก็ดีเป๋นน่ะดู ตุ๊ลุงทาก็ดีเป๋น เป๋นเท่าไหร่ยกปู้นน่ะดู เป๋นพระครูโอนปู้นนี่ อันเนี้ยเนาะ เอาใจ๋กั๋นนะ โยมศรัทธาเนาะ สร้างจินตนาการนะ จะไปถือสา ศรัทธาสไตล์ตุ๊ลุงมาอย่างเงี้ย นะ เอาละ เปิ้นบ่หื้อเป๋นก๋านเสียเวลา วันนี้มีรายจื่อหน่อยเนอะ วานนี้ไปปู๊นพระบาทอุดม ไปกั๋นหลายศรัทธา แต่ว่านี่นะ โอ้ ครูบาอาจ๋ารย์ก็ไปกั๋นนักกั๋นหลาย ศรัทธาก็มาต้อนฮับกั๋นก็นักเด้อ ไปถึงวัดอันพระบาทอุดม ตุ๊ปี้เลินเปิ้นก็กำไม้อู้ต้อนฮับอยู่หั้นแล้ว ตุ๊ปี้เลินโจติธัมโมนี่นะ แล้วก็ตุ๊ลุงสิทธิ์เขาก็ดี พระสงฆ์องค์เจ้าเนาะ ตุ๊ปี้โจ้เขาก็ต้อนฮับ โอ้ ป้อน้อยบุญปัน มโนครเขาก้านี่ แม่บุญปัน ห้วยงูใน คุณแม่จงดีเขา เจ้ระพีพันธ์เขาเนี่ย โอ้ หลายเนาะ แม่คำ พี่น้องไตนะ แม่ชีหลู มีพระแม่ศรีทอนเขา แม่สวรักษ์เขาก็ไป อันนี้เปิ้นใจ๋ถึงเนี่ย ใจ๋เกินร้อย นั่งรถคิวไปวะ นั่งรถนั้นโดยสารไปวะ แล้วก็พี่หนาน ยามคุณหาพี่หนานที่ไปมอบหนังสือตุ๊ลุงนะ เปิ้นก็อันนี้ก็ชนเผ่าคนยองเฮาเนี่ยตุ๊ลุง ก่อนนี้พวกอยู่ป่าตาด โอ้ ป่าตาดบางแซม ใจ๋แล้ว ป่าตาดโบกก้างว่าดู สันกำแพงน่ะ ชุมชนคนยอง มอบหนังสือตุ๊ลุงก็เป็นหนังสือพิธีการต่างๆ ด้วยนะ อันนี้ก็เปิ้นต้อนฮับดี ครูบาอาจ๋ารย์ก็ไปนักเนอะ ตังสายตังเฮานี่เนาะ ตังปู๊นก็หลาย ดอยนางแก้วก็ในเมตตาบารมีธรรมหลวงปู่ ตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน โอ้ หลวงปู่นี่ การร่างกายสมบูรณ์นี่ ถึงไหนถึงกั๋น จิตอาสาเป๋นแบบอย่างของตุ๊เจ้าตังหลาย ของตุ๊หนุ่มตุ๊น้อยเนี่ย เปิ้นขนาดเปิ้นชราภาพ เปิ้นก็ไปนะ ร่างกายสมบูรณ์แข็งแรง เป๋นผู้นำจิตนำศรัทธานะ นำศรัทธากั๋นกิ๋นกั๋นตาน ก็ไปนะ แล้วก็พระครูปริยัติรัตนโชตินะ ท่านพระมหาเสาแก้ว อันนี้ไปไหนเปิ้นโตยต้องโตยกั๋นไป ตุ๊ปี้เอ็มแหมเนาะ ตุ๊ปี้เอ็มแถม ก็วัดพระนอนพระบาทจอมผอ อาจารย์พระครูมหาเสาแก้วนี่เปิ้นอยู่ฮ่องกู่เนาะ ก็เปิ้นจะมีงานแล้วเนาะ งานวัดฮ่องกู่ก็เดือน 6 ปิ้งนี่กะ วันนี้ก็เริ่มกะ 4 5 6 นะ สรงน้ำพระธาตุตุ๊ลุงดอยเขาก็วันเดือน 6 ปิ้งเนี่ยดู ครูบาศรีหมื่นเนาะ วัดสันกู่ทองนี่นะ เปิ้นได้ยินแล้วเดี๋ยวนี้ ว่าเปิ้นออนไลน์ เปิ้น 5 โมงเปิ้นออนไลน์นะ โอ้ สายตังเฮาก็เมินนักเน่อ แต่ว่านะ ครูบาอาจารย์ก็พระครูสุเมธธรรมเสวีนะ ซึ่งก็เปิ้นก็เป๋นประธานอาวุโสด้วย พระครูอภิวัฒน์ธนวิกรม อันนี้ก็ประธานคืนเฮาโตยนะ แล้วก็มีพระครูกัลยาณปราโมทย์ ท่านพระครูสถิตสารคุณ ท่านพระอาจารย์วรรณชัยชยานันโท นี่นะ อาจารย์เชื้อ ตุ๊ปี้เชื้อก็ไปนะ แล้วก็สาธุเจ้าวัดมอนฤๅษีแถมนี่กะ แล้วก็ตุ๊ปี้จิรเดช อนาลโส พระครูใหม่ป้ายแดง ตุ๊ปี้วันใหม่เอาศรัทธาไปสองสามคันรถตู้ สามเณรเอาหลักปัญโญนันท์ดู เปิ้นก็ไปกับน้องเจเจปินตา แล้วก็ตุ๊ลุงให้กั๋นเนาะ แล้วก็อัน ไอ้ด้วง ไอ้ด้วงก็ไป ตุ๊ปี้วันใหม่นี่เปิ้นก็เอาศรัทธาไปจะหลายนะ ไปเอามื้อ โอ้ ก็ชื่นมื่นกั๋นเน่อ ว่านะ ม่วนกั๋น โอ้ อาหารก๋านกิ๋นก็เปิ้นเอาแบบเมืองๆ อะนะ มีหลายอย่าง โต้ อาหารก๋านกิ๋นนี่เหลืออันโต๊ะจีนก่อนเน่อ เตรียมโต๊ะกิ๋นบ่าไขว่หอ ฉันบ่าไขว่ มีนักมีหลาย ก็ต้องขอขอบคุณเน่อ ตี้เปิ้นต้อนรับขับสู้ เปิ้นต้อนรับกั๋น ถวายก๋านต้อนรับเป๋นอย่างดีนะ แล้วก็วันตี้ 22 23 24 นี่ก็เป๋นวันคล้ายวันเกิดของหลวงพ่อท่านพระครูสุจิตานุรักษ์ โดยเปิ้นจะสืบชะตาหลวงกั๋นโตยเอกอะนะ จะทำพิธีอันใหญ่อันหลวงนะ สืบชะตาวัดโตย ชะตาบ้านโตย ชะตาหลวงพ่อโตยเอกอะเนาะ แล้วก็คณะคืนเฮานี่ก็จะไปปู๊น ตานตีนปู๊น เอาใหญ่เหมือนกั๋นเนาะ ตานตีนปู๊นนะ เอาแล้ว ศรัทธาญาติโยมตังหลาย เกียมตั๋วกั๋นแล้วบ่ อู้ไปมา 30 นาทีแล้วเนี่ยนะ แหม 30 นาทีนี่ก็เฮาจะมีกิจกรรมเน่อ เดี๋ยวตุ๊ลุงก็มีรายจื่อนิดหน่อย แล้วก็จะเอาข้อคิดตางอินเทอร์เน็ตมาเล่าสู่จู้กั๋นฟัง วันนี้จะได้อัน อ่านอันนี่กะ ข่าวสารงานบุญหื้อครูบาอาจ๋ารย์จ๋นจบหมดเลย เพราะว่ามันแน่นต๋อนตี้เนี่ย 4 5 6 นี่นะ 4 5 6 นี่แน่น แต่ก็จะได้พยายามเนาะ อ่านละบทเน้นพักร้อนพวกนี้นะ ก็เดี๋ยวก่อน จะได้อ่านข่าวสารงานบุญหื้อศรัทธาได้ฟังเน่อ เอาละเนาะ ศรัทธาญาติโยมยืนโยงองค์การกั๋นเน่อ ต๋อนนี้จะทำกิจกรรมแล้ว จะได้โยงงานขันแก้ว โยงขันแก้วตังสามกั๋นเป๋นลำดับต่อไป พร้อมแล้วว่าพร้อมกั๋นไปเลยเน่อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathā pare yathāmūḷhe yathā akusale, ye mayaṃ buddha dhamma saṅgha saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratana ตายัง อนุกัมปัง อุปาทายะ อัจจายัง อัจจายะโต ปรติกัณหันตุ ขัมมันตุ สัพพัง โตสัง อายาติง สังวริสสามะ นักปุเนวัง กริสสามะ สัญจิจจโตสัง อสัญจิจจโตสัง สัพพังโตสัง ขมันตุโน เอาแล้ว แล้วไปอย่างหนึ่งแล้วลุงเอ้ย ต่อไปก็สุมาเข้าภิกขาหารเน้อลุงเน้อ นะมามิ ตุปะปุพพาราชาทาเน โอทานาภิกขาหาราทาเน สหปริวาราทาเน วรัตถขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจปมาเทนะวา อสัญจิจจปมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโตสัง ปัจจุปันนโตสัง สัพพังโตสัง ขมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะปุพพาราชาทาเน โอทานาภิกขาหาราทาเน สหปริวาราทาเน วรัตถขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจปมาเทนะวา อสัญจิจจปมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโตสัง ปัจจุปันนโตสัง สัพพังโตสัง ขมันตุโน เอาแล้ว แล้วไปแถมอย่างหนึ่งแล้ว เหลือแถมสองอย่างนะลุงเนอะ ต่อไปก็โยงเข้าพระเจ้าเด้อ มา ปรามอื่นนะครับเนาะ อิมังโอทานาปิณฑาทานัง ติรัตนานัง สักกัจจัง เต มาปูเจ มา ตุติยัมปิ อิมังโอทานาปิณฑาทานัง ติรัตนานัง สักกัจจัง เต มาปูเจ มา ตติยัมปิ อิมังโอทานาปิณฑาทานัง ติรัตนานัง สักกัจจัง เต มาปูเจ มา ติฆารัตตัง หิตายะ สุขายะ ยาวานิพพานายะ สังวัตตันตุโน แล้วไปแถมอย่างหนึ่ง อ้าว ต่อไปโยงเข้าบาตรเด้อ ไขกระติกเอ ไขฝาเข้ากล่อง เจาะใส่เก้าใส่หู ว่าพร้อมกันไปเลย สาธุ โอกาสะ โอทานาปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุโน นิจจัง โอทานาปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุโน นิจจัง โอทานาปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตอนนี้ไปก็ไปตั้งแถวเด้อ จะได้ใส่บาตรนะ อ้าว ก้อยลุกไป ก้อยลุกไป ไปตั้งแถวตี้โฮงหลวงปู้นเน้อ ตี้โฮงครูบาปู้นเน้อ ตั้งแถวมา ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังนะ ถอดแคปไปเน้อ ถอดแคปไป เจาะใส่เก้าใส่โหนะ เอาขะโยม ขะโยมเน้อ แก้วคำ ม้ามจูเขาไม่แน่หมด เอาเซาะหากะละมังทั้งเป้เน้อ ไถเข้าลุ่นบาตรนะ คนมาหลายวันเนี่ย โอ้ ลุ่นศาลาหอ คนมาหลงมาหลาย มี ปสจ มีท่านนายก รองนายก ป้อกำนัน สารวัตร แพทย์ ป้อหลวงบ้าน ผู้จ้วย ปู้ดู มาหมด ผอ เฮาก็มาเนาะ กันมากันหลงกันหลายก็นั่งระยะห่างพอสมควรเน้อ จะไปใก้กันล้ำไป ใส่แมสเถอะเน้อ เพื่อความปลอดภัยนะ ใส่แมส อย่าประมาท การ์ดอย่าตกนะ เนี่ย กิ๋นจ้อนฮ้อนกา โอ้ ไปใจ๋บ่ได้ กิ๋นฮ้อนจ้อนกลาง ล้างมือเน้อ เอาละ ตอนนี้ตุ๊ลุงทาเขาเดินแล้วเน้อ ก่อยเยาะก่อยหยองนะโลนเนอะ ก่อยใส่ จะไปเอามือเหลนถูกบาทนะ จะไปอู้การเงียบนะครับ พระครูอุ่น ลำเปิงในจิตในใจในโห เจาะใส่เก่าใส่โห ลำเปิงว่าข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ นี่ อ้าว ก่อยเยาะก่อยหยองใส่ในโลงเนอะ โอ้ย เข้าลุ้นบาท เข้าลุ้นบาท ที่แบบ ที่ตุปอทาแบบ ขะโยม ขะโยม ถ่ายเข้าออกบาทเนาะ สุโขโหมะ ไปใจ๋ใจ๋นะโลงเนอะ สุโขโหมะ ตึงได้ครอบครัวหมด สุโขโหมิ ได้คนเดียว สุโขโหมด ได้สักอย่าง อ้าว ในเมื่อว่าเปิ้นตักบาตรกั๋นไปเป๋นตี้เรียบร้อย ตอนนี้ครูบาอาจ๋ารย์ก็เข้ามาสู่ในวิหารศาลาเป๋นตี้เรียบร้อยนะ นั่งแตนแก้วอาสน์เป๋นตี้เรียบร้อยเนอะ ศรัทธาก็เตียวกั๋นเข้ามาเนอะ เข้ามานั่งแตดไผแตดมัน จะไปนั่งผิดตี้ แล้วมันปัดสลุงกั๋นก็อย่างอั้นเนาะ อันนี้มันใจ้สลุงกู้ลูนี่นะ นั่งผิดตี้นะ อ้าว นั่งแล้วเรียบร้อย ตอนนี้ไปเงียบเน่อ เงียบเน่อ เฮาจะเริ่มกิจกรรมแล้วนะ เฮาจะเริ่มกิจกรรมแล้ว จะได้เอาศีลนะเนาะ ก่อนตี้จะได้เอาศีลนั้นก็ขอ โอ้ วันนี้ขอเจิญป้อกำนันเนาะ ป้อกำนันเฮาได้มาจุดธูปเทียนปู๋จาพระรัตนตรัยนะ ทุกท่านตังหลาย เงียบเน่อ เงียบเน่อ ตอนนี้จะเริ่มแล้วเนาะ ปอลาม ปอลาม จิเตียนสนุนไว้เลยนะ ลำดับตอนนี้ไปขอเจิญตังป้อกำนันเนาะ เป๋นผู้ตี้เป๋นประธานจุดเทียนธูปปู๋จาพระรัตนตรัยนะ ทุกคนก็ประนมมือไหว้เน่อ ไหว้ อันนาย อันผู้จ้วย ผู้จ้วย ผู้จ้วยเกณฑ์ขันห้า เกณฑ์ขันมังคละห้าข้อ เกณฑ์ขันศีลน่ะ หื้อตุ๊ปอทาไป เกณฑ์ไป เอาละ เมื่อว่าเปิ้นจิธูปจิเตียนเป๋นตี้เรียบร้อย เกณฑ์ขันศีลเป๋นตี้เรียบร้อย เปื้อบ่หื้อเป๋นก๋านเสียเวลา ปู่จารย์เอาไปเลย ปู่จารย์เอ้ย มันหล้ามันควายแล้ว ต้องแตนเหมือนขา ไฟไหม้หลงเข้าน้อยแล้วเนาะ เปิ้นจะไปเยียะก๋านกั๋นอยู่ก็มี มามัดหอมก้า ใส่ลำไยก้า อย่างกะนะ ว่าไปเลย ตอนนี้ไปเฮาจะเอาศีลนะลงเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 เอาแล้ว ศรัทธา ฮับศีลห้ากั๋นไปเป๋นตี้เรียบร้อยเนาะ หลวง เก็บไว้ดีๆ นะหลวงเนาะ ไปเสียมันหายเนาะ มังคละห้าข้อนี่นะเนาะ โดยมากมันจะหายข้อตี้มุสาเนี่ย มุสานี่นึกเอาพ่องเนาะ ก็เก็บไว้ ก็มันหายก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงตึงมาปันแถมติ๊กๆ ก็เนาะ แน่ เอาอกเอาใจ๋ของป้อหลวงแม่หลวงตี้ไปวัดไปวาบ่ได้ เอาศีลเอาปอนกั๋นแล้วเนาะ ฮักษาไว้แล้ว เปื้อว่าเฮาบ่ได้ไปวัดไปวา ตุ๊ลุงมาทวนความจ๋ำหื้อเน่อ ศรัทธาเน่อ แล้วก็ฮับ อันนี้บ่ใจ้ของหลิ้นนะ ของแต๊นะ ศรัทธาเน่อ ของแต๊นะเนาะ เอาละ ตอนนี้ไปตุ๊ลุงก็จะได้สวดนะ พญานกยูงทอง สวดบทพญานกยูงทอง ประวัติความเป๋นมาจาใด แม่น้อยกาดนัดบ้านดอนหลวง เปิ้นเล่าหื้อฟังละ ปุโธ่ นายพรานนี่ จ๋านจะเอาน่ะ จ๋านนี่มันแปลว่าหยังเน่อ แม่น้อยเน่อ จ๋านจะเอาเนี่ยมันตึงบ่ติดแฮ้วสักเตื้อนี่ อันจ๋านจะเอาเนี่ยจะหื้อน่ะ อันจ๋านเนี่ยเปิ้นว่าจะหื้อ กำบ่าเก่านะ นี่ว่า จ๋านจะเอาน่ะมันแคล้วคลาดปลอดภัย ก็เพราะว่าพญานกยูงทองเปิ้นจะสวดบทเนี่ย โมหปริตรเนี่ยเนาะ นะ โมหปริตรก็คือ ไปตี้ไหนเฮาสวดบทเนี่ยนะ แคล้วคลาดปลอดภัยเนาะ ตอนนี้ไปตุ๊ลุงก็จะสวด แม่หลวงว่าตวยบ่แตนต้องว่าเนาะ ว่าตุ๊ลุงว่าจ๊าก็ตะปุ๊ดทำไม มันหยามว่าโวยเด้ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดพญานกยูงทอง แคล้วคลาดปลอดภัยนะลุงเนอะ ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางบกตางเฮือ ตางน้ำตางหนอากาศ ก็ขอเดินตางแคล้วคลาดปลอดภัย ทุกตารางกิโลเมตรของการเดินทาง เหมือนกับพญานกยูงทอง แคล้วคลาดปลอดภัยเนอะ อยู่ก้ำจูปูจากั๋นไปนะ ลำดับต่อนี้ไปหยังแถมแน่ โอ้ ก็โยงกุลหลวงอะกะเนาะ เฮามาโยงกุลหลวง กุลโลมแล้ว แล้วเฮาก็จะมาสัพเพสัตตากั๋นเนาะ วันนี้จะมีต๋ามบ้านต๋ามเมืองล้านนาเฮาจะมีอิตัง ยังกิญจิ วันตาหลวง วันตาน้อย เอามันครบสูตรไปเลยเนาะ เดี๋ยวชัยวัฒน์จัดให้ เอาโยงกุลโลมกั๋นเนอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ขออาราธนามัสการไหว้สาคุณปิตา 21 คุณมารดา พระมารดา 12 คุณแม่โพธิ์ศพ 39 คุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 คุณพระสังฆเจ้ามี 14 คุณอาจารย์มี 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณี 21 คุณพระแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป็นเก้า คุณอาสาสะปัสสาสะนิสาวาสะอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณพระคุณเจ้าตังหลายเหล่านี้ จงมาเป็นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายจักดับจิตเสียงชีวิตนาสังขาร ปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนาคุณพระคุณเจ้าตังหลาย จงมาเปิดประตูพระนิพพาน คือว่าเวียงแก้วแก่ เวียงแก้วแก่ผู้ข้าตังหลายแด่เถิด นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้วลุงเอ้ย แล้วไปแถมอย่างหนึ่งแล้วนะ ศรัทธาญาติโยม เป๋นก๋านไหว้กุลโลมเนอะ จะมีทุกวันเสาร์นะ เมื่อว่าไหว้กุลโลมแล้ว ต่อนี้ไปก็เอากุลไทย เป๋นภาษาไทย เฮาจะแผ่เมตตาเนอะลุงเนอะ แผ่เมตตาหื้อกับตั๋วเองก่อน แล้วก็ก้อยแผ่หื้อสัมพสัตว์ตังหลายเนาะ ว่าตวยกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีฆา โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นว่าเฮาแผ่เมตตาหื้อตั๋วเก่าเฮานี่เนอะ ศรัทธาเนอะ แผ่แล้ว แล้วต่อไปเฮาจะแผ่สัมพสัตว์ตังหลาย เจ้ากรรมนายเวรตึงหมดอะเนาะ ได้รับส่วนบุญ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขี อัตตานัง ปริหรันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้ก็แผ่เมตต๋าเป๋นกำไทยนะ ศรัทธาญาติโยม ต่อไปก็ว่าเป๋นไทยเป๋นกำกลอนแถมกำเน่อ นะ เอามันครบสูตรนะ ลุงเน่อ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไป ให้ไพศาลถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้กุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ จบแน่ ศรัทธานะ อันนี้เป๋นกำไทยเนาะ ตอนนี้ไปก็จะเป๋นอันนี้เน่อ ศรัทธาเน่อ เฮาจะเอาวันตา เฮาจะเอา อิทัง ยังกิญจิ ต๋ามตี้หลวงพ่อมานิตนะ เอาล้านนาเฮาเนี่ย ตุ๊ลุงเอาภาคเหนือเฮาเนี่ย เอา ได้ เดี๋ยวชัยวัฒน์จัดให้ เฮาจะเอา อิทัง อันหยาดน้ำนะลุงเน่อ หยาดน้ำ อิทัง นะ ยังกิญจินี่นะ เน่อ เกมน้ำหยาดเน่อ เกมน้ำหยาดเน่อ ถ้าใผมีก็เป๋นหยัง หยาดในจิตในใจ๋หั้น เอา ปู่จ๋ารย์ก็ไปดัก เอาว่าไปแล้ว ปู่จ๋ารย์ โอ้ ใผอยากกิ๋นข้าวอะ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุณันตุ โภนโต เย เทวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหะรันตุ มาตา ปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจะริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาแล้ว ต่อไปนั่งคุกเข่าเน่อ สูมา วันตาพระเจ้าเน่อ วันตาหลวง ว่าพร้อมกั๋นไปเลย วันทามิ พุทธัง สัพพะ เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพะ เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพะ เม โทสัง ขะมะถะ เม ภันเต วันทามิ คุรุอุปัชฌาจะริเย สัพพะ เม โทสัง ขะมะถะ เม ภันเต Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu padakkhiṇā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesadhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ca ahaṃ vandāmi sabbaso. กราบ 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 เอาต่อไปเด้อ หันหน้าไปตางตุ๊ลุงทาน หันหน้าไปตางครูบาเด้อ เอาจะวันตาครูบาอาจารย์เด้อ สุมาคารวะ ได้ยกตี้ต่ำ ได้ยำตี้สูง จะใดก็ดี ได้ปมาตะ อปมาตะ ก็ขอสุมาคารวะเด้อ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ. Sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ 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 ฟังตุ๊ปอทาได้สีเขียวมีวะเนี่ย เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมก็จบลงไปเนาะ ทุกวันเสาร์เนอะ เฮาก็จะมาทวนความทรงจำ ทวนกำต่างๆ โอกาสต่างๆ จะเนี่ยเนาะ ศรัทธาญาติโยม เป๋นก๋านตี้ว่า ยกวัดมาบ้าน เอาอกเอาใจ๋อี่ป้ออี่แม่ ตี้อันเปิ้นได้ไปวัดไปวาแต่หึงอ่ะ นะ ลูกหลานก็บ่ใค่หื้อไป ก็ไปตกไปต่ำ แต่บ่าเดี่ยวนี้ตุ๊ลุงหันนี่ไปแถมมาแถมแบบนึ่งเน่อ ไปแถมอย่างนึ่ง คือคนเฒ่าแฮมตี้นะ เปิ้นมีรถเฮ้ย รถสามล้อตี้เปิ้นใจ๊ไฟฟ้าน่ะนะ โอ้ เข้าท่าเน่อ ไปตางใดก็หันหมดอ่ะ โอ้ ก็เข้าท่า บ่ต้องไปยู้ล้อเข็นอ่ะ ไปนั่งหั้นน่ะนะ นั่งหั้นแล้วก็เปิ้นจะไปบิดแฮง จะไปบิดโวยกอยไป ก็เข้าท่าเหมือนกั๋นเน่อ นั่งอยู่บนรถหั้นไหว้ก็ได้ ขึ้นไปแก้วเจ้าตังสามนะ ก็เป๋นก๋านตี้ว่าอำนวยความสะดวกหื้อแถมอย่างนึ่งนะ รถนั้นไฟฟ้าสามล้อเนาะ ก็เป๋นอันใจ๊ไฟฟ้า กิจกรรมก็จบลงไป ศรัทธาญาติโยมตังหลายเนาะ ตี้เฮาได้ทำกั๋นไปทุกวันเสาร์ ทุกวันเสาร์ ยกวัดมาบ้านนะ ก็เป๋นกิจกรรมเป๋นอย่างเอี้ยเนาะ ศรัทธาญาติโยมตังหลาย ฟังไป ฟังไปก็หลับไป ฟังไปหลับไปก็บ่ว่ากั๋น เอ๊ะ ตี้จริงตุ๊ลุงว่าจะเอาธรรมมาเตสน์เนี่ย มันก็มาจะบ่แต๊นนะ หมายความว่าตุ๊ลุงจะเอาข้อคิดตางธรรมนะ ว่าทำไม เปิ้นว่าทำไมผู้สูงอายุแทบทุกคนถึงเป็นเช่นนี้ ของคุณโยมแม่ครูเกษินีนี่ก็ฮะเนาะ เดี๋ยวจะมาเล่าหื้อฟัง มี 10 ข้อนะ หลวงแปดก็ฮะ เดี๋ยวแล้วเล่าหื้อฟังนะ ศรัทธาญาติโยมตังหลาย ก็ขอแจ้งบอกหื้อกับศรัทธาก่อนเน่อ เพราะว่าช่วงนี้นี่มันเป๋นก๋านตี้ว่ามันเป๋นวันมาฆบูชา ก๋านงานตี้ตุ๊ลุงฮับไว้จะไปจ้วยครูบาอาจ๋ารย์ก็หลายนะ โดยเฉพาะก็วันตี้ 20 วันตี้ 5 ตี้ 6 ตี้ 7 เนี่ยนะ ก็เลยว่าวันนี้ขอแจ้งบอกหื้อศรัทธาว่า วันนี้วันเสาร์เนาะ พูกค่ำนี่ก็บ่ได้เข้ารายการเน่อ นะ คืนเวลาหื้อต้านพระครูอภิวัฒน์ละนะ ต้านประธาน นั่งรถตวยกั๋นมาก็บอกหื้อเปิ้นแล้ว ก็ว่าจะไปได้ไปจ้วยงานเนี่ย แล้วก็วันพูกนี่ก็ ในคำว่าวันจันทร์เนาะ วันจันทร์ตอนบ่ายก็คงจะบ่ได้อยู่ เพราะว่าติดงานน่ะเนาะ วันจันทร์วันก๋านนี่คงจะได้คืนเวลายาวเหมือนกันเนอะ ก็ไปปิ้นหยังเนาะ อันนี้เฮามีการมีงานนะ โจยครูบาอาจารย์ก็บอกคืนเวลาให้กับท่านพระครู แล้วแต่เปิ้นจะเอาตนแทน หรือว่าจะเอาเทปเปิดกาอีกอะเนาะ ตุ๊ลุงก็ไปโจยการโจยงานครูบาอาจารย์นี่ก่อนเนาะ ช่วงเวลาที่ว่ามาฆบูชาเนี่ยนะ เปิ้นมีการมีงานหลายตี้ เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญศรัทธาเนอะ นะ เอาละ ตอนนี้ไปก็ถือว่าที่เปิ้นฮอมกันว่าเนี่ย ฮอมกันเตสน์ ตุ๊ลุงก็เตสน์เตสน์นี่นะ วันนี้ก็จะได้เอาคติตังธรรม ทำไมคนเฒ่าคนแก่ถึงเป็นเช่นนี้ อันนี้เป็นการนั่นคติธรรมก็แล้วกันเนาะ เนี่ย เดี๋ยวได้อ่านรายจื่ออยู่นะ อ่านรายจื่ออยู่เนาะ เอา ลองว่าผ่อเนอะ ลองเนอะ ตุ๊ลุงมาขี้แหม่ไปได้อื่นนะ แล้วจะประกาศข่าวสารงานบุญอย่างละเอียดเลยนะ วันนี้นะ ละเอียดพร้อม ละเอียดพร้อม แล้วก็จะได้เปิดสายเจ้าหน่อยนะ เพราะว่าเขาได้ยั้งยาวเนาะ หยุดยาว ทำไมผู้สูงอายุแทบทุกคน ทำไมถึงเป็นเช่นนี้ ข้อที่หนึ่งนะหลวงเนอะ เวลาลุกจากตี้นั่งบนปื้นนะ ต้องฮ้อง โอ้ย โอ้ เขา โอ้ย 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 มันเป็นอย่างนี้นะ เอ๊ะ มันว่าเปิ้นว่าโตกัน ได้เกาะฝากเกาะฝาขึ้นนี่นะ ก็เพราะว่าตันได้ใจ๊กำเนิบไปนักแล้ว ในตอนยังหนุ่มยังสาว ไปนักแล้ว ถึงว่าตอนนี้นะ มันแทบจะบ่มีกล้ามเนื้อตี้แข็งแรงนี่ ไว้พยุงสังขารสักเต้าใด เวลาลุกขึ้นจากปื้น มันจึงเจ็บจึงปวดไปตามข้อต่อพับตังหลายเนี่ย ศรัทธาเอ้ย จุนต้องฮ้องออกมา หื้อลูกหื้อหลานรำคาญนั่นแหละนะ อีแม่ไปโอยโอยหยังลำเลยน่ะ ก็มาเจ็บหัวเข่าอ่ะ หล่าเอ้ย อี้นะ ต่อไปข้อที่สองลง ทำไมคนเฒ่าถึงชอบขี้จุ่มขี้ซ้ำขี้บ่นว่า โอ้ เวียนหัว เมาหัว มึนหัว หน้ามืดด้วยนะ คล้ายๆ จะเป็นลมอยู่เรื่อยๆ นี่ก็เพราะว่าฮอร์โมนต่างๆ มันแปรปรวน อาการและก็ออกอารมณ์ แปลว่าอาการและอารมณ์ตี้บ่ขาดคิดต่างๆ มันก็มักจะเกิดขึ้นบ่อยๆ หื้อกับคนผู้สูงอายุคนแก่นี่นะ ทำหื้อขี้จุ่มขี้ซ้ำขี้บ่นมาในวิหารสัปปะ ตุ๊ลุงก็ขี้จุ่มขี้ซ้ำเอานะ ซ้ำตัวเก่านี่นะ อันหัวเข่าเนี่ย บ่อย่าแปลงมันมาเฮือนเจ็บ มันเจ็บหัวเข่าเนาะ ข้อที่สาม นี่ ข้อที่สามนะ ทำไมยังนิดยังหน่อยก็มอย อิดอ่อนเมื่อยล้าเหนื่อยวะ เนี่ย แล้วก็บ่นปวดเมื่อยตามเนื้อตามตัวนะ ก็มาจากกล้ามเนื้อของตันนั่นแหละ ค่อยๆ หายไป ค่อยๆ หายไป หรือกล้ามเนื้ออ่อนแรง บ่แข็งแรงไปแล้วนี่นะ ไผมันเคยประสบพบเจอเนาะ กล้ามเนื้ออ่อนแรงนี่มันช่วยเหลือตัวเก่าบ่ได้นะ พยุงตัวก็บ่ได้นะ ศรัทธา ตุ๊ลุงเคยมาแล้วนะ หายไปละนะ มันหายไปละ ข้อที่สี่ ทำไมชอบกินแต่ของปิ้น ปลากิมกา ปลาล่ากา ปลาสุ่มกา หอยดองกาเนี่ย บ่กินของอร่อยๆ ดีๆ พ่อง นี่ ความจริงนั่นแหละคือของดีของชอบของคนเฒ่าคนแก่ เพราะว่าตันกินอย่างอื่น ก็บ่ถูกปากอ่ะ มันบ่ลำอ่ะ อี้นะ บ่เหมือนกับอาหารตี้ตันชอบและก็คุ้นเคยมานาน ของอร่อยอร่อยของคนวัยรุ่นก็ไอ้นะ มันก็บ่ใจ้ของอร่อยของคนสูงอายุเสมอไปแล้วนะ มักจะมักอร่อยบ่เหมือนกัน นี่มันลำเหมือนกันเนอะ ข้อตี้ห้านะลุงนะ ทำไมชอบอยู่แต่บ้าน เปิ้นจวนไปแอ่วไหนๆ ก็บ่ไป เยี่ยมเปิดหูเปิดต๋าพ่อง อยู่กะหอกะเฮือนนี่นะ เฝ้าบ้าน บ่มีตี้ไหน เปิ้นว่าอี้นะ คนเฮา บ่มีตี้ไหนจะได้อยู่สบายเต้ากับบ้าน ตี้บ้าน ตี้จอง ตี้หอ ตี้เฮือนเฮา สตางค์เฮาก็บ่ต้องเสีย กินอะหยังนอนตรงไหนไหนก็ได้ นี่ เข้าห้องน้ำก็ หรือว่าจะนั่งได้สนิทใจ๋ เนี่ย อยู่กับห้องน้ำเฮา นะ เฮือนเฮาจะนอนเต็ดไหนก็ได้ ตี้บ่มีตี้ไหนจะสุขสบายเต้ากับตี้บ้านอีกแล้ว นี่ ยกเว้นกับคนขี้เหงาเนาะ อยู่คนเดียวบ่เป๋นน่ะ ยังมีราคะจริต ยังฮักสวยฮักงาม อยากจะโชว์ อยากจะสนุก แล้วก็อยากจะเข้าสังคม ยังอยากสัมผัสที่หกอยู่ นี่ ข้อที่หกลงนะ ทำไมถึงชอบเอาเงินแล้วก็ของกินดีๆ ไปทำบุญใส่บาตรหมด นั่นแน่ ทำไมเอาไปไว้กินไว้ใจ๊พ่องบ่ได้กา เรื่องนี้มันเปิ้นว่าเกิดจากภายในจิตใจ๋ของผู้สูงอายุเนอะ ตี้ทำเช่นนั้นก็เพราะว่าเป๋นความสุขตางใจ๋ตางก๋ายของท่านในการสั่งสมบุญ เอาไว้ใจ๊ในจาติหน้า เนี่ยมันถึงฮู้มาคนเดียวดอก นะศรัทธา คนตี้สำมะเลเทเมายังหนุ่มยังแน่นนะ เฒ่ามา มาถึงฮู้เข้าวัดเข้าวาคนเดียวมัน มาถึงฮู้เข้าวัดเข้าวานะ ข้อที่เจ็ด ทำไมใส่แต่เสื้อผ้าเก่าๆ โตใหม่ๆ ก็มีอะ ซื้อไว้หื้อแล้วก็ยังบ่ใส่นะ บ่ฮู้จะเก็บไว้ทำไมนะ ลูกหลานก็ซ้ำ ก็เพราะว่าผู้สูงอายุส่วนใหญ่เนี่ย จิตราคะลดแล้วนะ ความฮักสวยฮักงามก็ลดลงไปโดย ใส่เสื้อหยังก็ได้ สีหยังก็ได้ มันตึงบ่หล่อมากกว่าเดิมแล้ว อี้นะ จึงมักจะเลือกใส่แต่เสื้อผ้าตี้ใส่สบายๆ โต สบายใจ๋ แล้วก็ฮู้สึกว่ามั่นใจ๋ดีกว่า นี่ ข้อตี้แปดนะลุงเนอะ ทำไมดึกดื่นกึ่งคืน ทำไมถึงบ่หลับบ่นอนเนี่ย มาขูดๆ หยาดๆ อยู่หั่นนี่ ยังบ่หลับนอนนี่แม่ ก็มาซ้ำยังอุ้มๆ อะ บึกก็ลุก บึกก็นอนฮะ นี่ลูกหลานเดือดดอ ความจริงนี่บ่ใจ้ตันบ่อยากจะนอน บ่อยากจะหลับนะ ใค่หลับอยู่ แต่เนี่ยมันมีแต่ แต่มันนอนบ่หลับเว้ย นอนบ่หลับอะ ไอ้แม่นอนบ่หลับแล้ว มันคืนแล้วนะ ฝันนานคืนหุงอะ มันนอนบ่หลับจริงๆ นี่หว่า อาจเป๋นเพราะฮอร์โมนแถมแล้ว ฮอร์โมนผู้สูงวัยเนี่ยนะ หรือว่าพฤติกรรมหลายๆ อย่างของคนวัยนี้ จึงทำหื้องงตอนกลางวัน นะ นอนหลับกลางคืน บ่หลับก็นอนกลางวันนะลุงเนอะ นะ แล้วก็สบายใจ๋ อ้าว ข้อตี้เก้า ทำไมคนขี้หลงขี้ลืม เป๋นคนขี้หลงขี้ลืมแน่นอนอะ คนขี้หลงขี้ลืมนี่แน่นอน อ๋อ ศรัทธาเปิ้นว่า เปิ้นว่าโตนะ ก็เพิ่งกึ๊ดไปบอกไปบ่าเดี่ยวนี่ก็แต่ ลืมเสียแล้ว แต่ผู้สูงวัยมักจะจ๋ำเรื่องเก่าๆ อดีตได้ ในอดีตได้นะ ส่วนตี้ลืมนั้นไปแล้วนั่นก็คือเรื่องตี้จ๋ำบ่ได้ เมื่อสักครู่เดียวเนี่ย ก็แล้วบอกอยู่บอมๆ อยู่นี่ เรื่องปกติตี้คนขี้ลืม คนขี้ลืมเนี่ยนะ อ้าว ข้อตี้ 10 สุดท้ายลงนะ เวลามันไล่เว้ย ทำไมถึงชอบกินแต่ของขมๆ โอ้โห ของขมเนี่ยนะ ว่าเนี่ย โอ้โห ยำขี้ป๋าเนี่ย คุณกนกพิษชัยนาก็เอามาไป เจ ระพีพันธ์เขาเนี่ย อันมันเหลือนักอะ ลุงเอาไปฝากให้หลวงพ่อ เอาฝากมาหลวงพ่อใส่ตู้เย็นไว้แล้ว ของขม ยำขี้ป๋า หมอเอา ทำไมถึงชอบกินแต่ของขมๆ ชมของเก่าเล่าความหลัง ตี้จริงตี้แต๊แล้วเนี่ย อายุปอขึ้นนักแล้วเนี่ย รสขมหรือว่ามันจะอร่อย มันจะอร่อยลุ่งแล้วก็มีรสอร่อยมากขึ้น นี่ ลิ้นมันสัมผัสอะนะ ต้อนรับรสของผู้สูงอายุมักจะเป็นเช่นนี้เองนะ เปิ้นก็บอกว่า ยังไม่แก่ก็ยังไม่รู้เนี่ย ปอสูเขาแก่มา สูเขาถึงได้ฮู้ไอ้น่ะ มันถึงฮู้มาคนเดียวมันน่ะ เมื่อใดตี้เฮาแก่แล้วย่อมจะเป็นเช่นนี้เอง เพราะมันเป็นเช่นนี้เอง จบ ศรัทธา ข้อคิดเนอะนี่นะ คุณโยมแม่ครูเกษินี ส่งเข้าประกวด ขอบคุณหลายๆ เนอะ ขอบคุณหลายๆ เป๋นข้อคิดดีๆ นะ ก็เอามาเล่าสู่จู้กั๋นฟังเนี่ย จะติดธรรมมาดื่มแตนนะ ต่อไปตุ๊ลุงจะประกาศรายนามสักหน่อยนะ รายจื้อรายนามตี้เปิ้นทำบุญกับตุ๊ลุงฮอมอินเทอร์เน็ตพ่องนี่นะ กราบขอบคุณในเมตตาบารมีธรรมหลวงพ่อท่านพระครูสันติเจ เจติยากรนะ สุรศักดิ์ สันติกโร เปิ้นก็เป๋นเจ้าอาวาสวัดเกตการาม ตุ๊ลุงก็ก่ำลังไปวาเนี่ยเนาะ โอ้ วัดเปิ้นนี่โม่นเนาะ วัดเปิ้นนี่มีพระธาตุ พระธาตุตี้ประจ๋ำปี๋เกิดตวยนะ มีโฮงเฮียน โอ้ มันงอมเลยเนาะ หั้นนะ วัดเปิ้นงามนะ ตุ๊ลุงก็ก่ำลังได้ไปสัมผัส ก่ำลังไปวาเนี่ย ท่านพระครูมาแว่กำเนิดนะ มาแว่เพราะว่าเปิ้นจะเอาของฝากไปหื้ออันฮอมผ้าป่าสร้างเมรุก้า อาหารจ๊างก้า 10,000 ป๋ายอะ เปิ้นฮอมมา โอ้ เปิ้นปอดี เปิ้นก็ทำบุญคูณซองคูณซองนะ ตุ๊ลุงก็ได้มานี่เด้อนะ ปอดีเปิ้นฮอมอินเทอร์เน็ต ตุ๊ลุงเด้อ ฟังตึงวันไหนนะ ตุ๊ปี้เดชก็ได้ ตุ๊ลุงก็ได้ ท่านพระครูก็ซ้ำได้ กราบขอบคุณในเมตตาธรรมหลวงพ่อเนอะ วัดเกตการามนะฮะ ขอบคุณแม่ศรีธร เปรมจิตนะ แล้วก็แม่สวรักษ์ อภิวงศ์ สองคนเนี่ยเปิ้นใจ๋เถิงเนอะ ขี่รถคิวจากทะเพียนั้น ไชยปราการไปตี้วัดน้ำบ่อซาวหว้า โอ้ เปิ้นก็ไปร่วมทำบุญโดยเปิ้น อันนี้ก็ฮอมกั๋นเตศน์ตวยนะ ขอบคุณเนอะ ตึงสองท่านนี่เปิ้นไปตวยกั๋น แม่ศรีธร อันนี้เปิ้นร่วมทำบุญกั๋นเตศน์ตุ๊ลุงยองแถมหนึ่งซองเนอะ ขอบคุณหลายๆ แล้วก็แม่สวรักษ์ อภิวงศ์ ฮอมกั๋นเตศน์ตุ๊ลุงไชยปราการเนอะ แม่ทะลบนะ แล้วก็มีคุณแม่จงดี เชื้อกันทา นี่เปิ้นฮอมเน็ตตุ๊ลุง 200 ขอบคุณเนอะ แล้วก็มีเปิ้นเอาหื้อนะ แล้วก็ตุ๊ลุงบ่ได้จดอะ แต่มาจดตี้รถอะ ออกมาตี้ประตู๋เปิ้นฮอมหั้นนะ เอ๊ะ แม่หยังลืมไว้เนี่ยนะ แม่ลืมเนอะ ลืมไว้นี่ แล้วก็เจ๊ระพีพันธ์ เครือโย ฮอมจากเมืองฝางก็ 200 บาท ยินดีเนอะ เปิ้นก็อันมาเลี้ยงเพลตวย ปอทะตวยเนอะ แล้วก็แม่ฟอง ชมพู อันนี้บ้านห้วยโจ้ หมู่ 4 นะ เมืองฝางเหมือนกั๋น ร่วมทำบุญ แล้วก็แม่ดาอีกอะ ศรีสุวรรณตวยเนอะ ส่ำเตอก็ตุ๊ลุงจดฟ้าวก็ ส่ำเตอก็ลืมไปพ่อง อันนี้หมายมีแม่คำมอน เนี่ยนะ ดวงวิเชียรเนี่ยเนาะ บ้านสันทรายเหนือนะ ร่วมทำบุญมาหนึ่งซอง แล้วก็มีแม่กิ่งแก้ว เครื่องสนุกนะ แม่กิ่งแก้ว เครื่องสนุก นางสาวจตุพร นั่นจตุรัสนี่กะ นันตรัตน์ นันตรัตน์กะ เดี๋ยว นันตรัตน์ แล้วก็นายกฤษณะ นันตรัตน์ นะ เปิ้นอยู่ต้นส้านในวะ ร่วมทำบุญเนาะ โอ้ ขอบคุณหลายๆ เด้อ เอาปอนนี้ก่อนนะ เอาปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ต่อไปก็ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ก่อนเน่อ วันนี้แล้วเน่อ ศรัทธาเน่อ 4 5 มีนา งานปอยหลวงตี้วัดทุ่งท้อ ตำบลสองแคว อำเภอดอยหล่อเฮานี่นะ ในเมตตาธรรมอาจ๋ารย์พระครูปัญญาภิสุทธิ์ เจ้าคณะตำบลสองแคว เจ้าวัดวัดทุ่งท้อ ป้อหลวงหนานเขานะ อาคม เตจนา เขานี่ เปิ้นจะมีปอยหลวงวันนี้นะ พิธีสงฆ์มีวันนี้นะ ผู้ไปจะตานตุนคากั๋นเน่อ วันนี้ตานเสนาสนะภายในวัด วันพูกนี้ก็ตานโคตานเน่อ วันตี้ 4 ตี้ 5 นี่นะ ตี้วัดทุ่งท้อเน่อ ศรัทธาญาติโยมนะ ตุ๊ลุงก็จะไป แล้วก็มี อันนี้ก็ในเมตตาธรรมหลวงป้อเปิ้นฝากประกาศมาเน่อ วันตี้ 6 มีนา วัน 6 เป็งนะ เป๋นวันมาฆบูชา ตางวัดเกตการาม อำเภอเมือง จังหวัดเจียงใหม่นี่ เปิ้นก็จะมีอันทำพิธีหล่อระฆังเน่อ หล่อระฆังขนาดกว้าง 22 นิ้วนะ ในเวลา 18.39 น. หลังจากหล่อระฆังเสร็จสรรพเรียบร้อย ก็จะมีก๋านทำวัตรเย็นนั่งสมาธิ แล้วก็จะได้เวียนเตียนรอบพระธาตุเจดีย์จุฬามณี ประจ๋ำปี๋เกิด ปี๋จอ ปี๋หมานะลุงเน่อ ใผเกิดปี๋จอก็ดีไปไหว้พระธาตุตี้วัดเกตการาม หรือว่าบ่ใจ้ปี๋จอก็ต๋าม ได้ไปไหว้ได้บุญหมดอะนะ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร ตะวานี่ก็ไปแว่ตี้เปิ้นนะ โอ้ เปิ้นใจ๋ดี บารมีแก่กล้า โอ้ เปิ้นก็สร้างวัดสร้างวา วัดเปิ้นงามเน่อ ศรัทธา ตุ๊ลุงก็ก่ำลังได้ไปเตื้อเดียวอะนะ ก็ขอขอบคุณเน้อในเมตตาธรรมหลวงป้อนะ แล้วก็เจ้าก็ว่าไปแล้วเนาะ ตี้เฮาไปหื้อก๋ำลังใจ๋หลวงป้อพระครูสุจิตานุรักษ์นะ เจ้าก็ว่าไปแล้ว แล้วก็อันนี้ข่าวสารงานบุญในตำบลเขต 1 เขต 2 ตำบลดอยหล่อนี่นะ ในเมตตาธรรมท่านพระครูมานะสุทธิกรนะ เจ้าอาวาสวัดดอนชื่น อันนี้เปิ้นมีหน้าตี้โดยตรง และเปิ้นเป๋นครูบาอาจ๋ารย์สอนพระเณรโดย พร้อมด้วยคณะสงฆ์ในตำบลดอยหล่อเขต 1 เขต 2 เนี่ย เปิ้นจะมีก๋านบวชเณรภาคฤดูร้อนเน้อ วันตี้ 3 เมษาเน้อ ตึงสองตำบลสองเขตเนาะนี่นะ จะบวชกั๋นตี้วัดดอนชื่น วัดดอนชื่น ก็จะมีก๋านบวชสามเณรภาคฤดูฮ้อน แล้วก็ใผตี้มีกุลบุตรนะ ละอ่อนนะ เอาไปบวชก็เจิญเน้อนะ ถ้าว่าจบ ป.6 แล้วบวชแล้วก็เฮียนต่อได้ เฮียนฟรีเน้อ เฮียนฟรีตี้วัดพระธาตุโขงขาว แล้วก็จะปิ๊กปิตุเจ้าก็ได้เน้อ บวชฟรี บวชฟรี ไปเต๊อะเน้อ ตี้วัดดอนจืนนะ คณะสงฆ์เปิ้นรับผิดชอบหมดอะ วันตี้ 3 สิ้นสุดโครงการวันตี้ 10 เน้อ 10 เมษานะ 3 ถึง 10 เมษา สิ้นสุดโครงการ ถ้าใผอยู่ต่อก็อยู่ได้นะ ใผจะมาเป๋นเจ้าภาพน้ำปานะกา ใผจะเป๋นเจ้าภาพสังก็เจิญเน้อ ในวันตี้ 3 เมษาตี้วัดดอนชื่นนะ อันนี้คณะสงฆ์เปิ้นจะมีก๋านบวชตุ๊เป๊กพระเนาะ แล้วก็งานปอย มันปอยส่างลองตี้วัดป่าปี พระเจ้าอมลิ้นเน้อ ตำบลสบแม่ขา อำเภอหางดง จังหวัดเชียงใหม่ ในระหว่างวันตี้ 7 8 9 เมษาเน้อ เปิ้นจะบวชปอยส่างลองบวชลูกแก้ว เปื้อจะจัดหาทุนซื้อตี้ดินขยายเขตวัดป่าปีโตยเนาะ พี่น้องสกายร่วมใจ โดยสกาย 5 ศรัทธาในพระสัทธรรมฝากประกาศมาเน้อ วันตี้ 5 ในวันพุธนี้แล้วนะ วันนี้วันตี้ 4 ก็เป๋นวันสุดท้าย คืนสุดท้าย งานพระราชทานเพลิงศพหลวงพ่อพระครูวิรุณธรรมกิจ อดีตเจ้าคณะตำบลบ้านแป้น อดีตเจ้าอาวาสวัดบ้านเส้งเน้อ วันตี้ 5 นี่เป๋นวันพระราชทานเพลิงศพนะฮะ นะ แล้วก็วันนี้เน้อ ศรัทธา วันตี้ 4 นี่นะ เปิ้นคณะสงฆ์เฮาแล้วก็คณะศรัทธาจะไปกั๋นหลายอยู่ เปิ้นจะไปตานผ้าป่าเน้อ ผ้าป่าสร้างเมรุตี้วัดเหล่าป่าตาลแม่แจ่มเน้อ วัดเหล่าป่าตาลก็เมตตาธรรมอาจารย์พระครูปลัดบดินทร์ ศิลสังวโร หรือว่าท่านพระอาจารย์เบิ้ม เปิ้นก็จะมาสร้างอันนะ สร้างเมรุ วันนี้เฮาจะไปตานผ้าป่าสร้างเมรุนะ แล้วก็เสร็จจากนั้นแล้วฉันเพลก็จะไปหื้ออาหารจ๊างตี้วัดห้วยผักกูดเน้อ ท่านอาจารย์คาเซนะ วันนี้เน้อ ปากั๋นไป เอา แล้วอันนี้งานฝากประกาศมาเน้อ วันตี้ 15 นะ ขอเจิญร่วมทำบุญพิธีเททองหล่อพระพุทธรูปเจ้าพระมหาจักรพรรดินะ พระมหาจักรพรรดิ ขนาดหน้าตักกว้าง 69 นิ้วเน้อ ประธานในพิธีนำโดยคุณแม่อำไพ กิมฮง คุณแม่อำไพ กิมฮง คุณอรุณยุภา รถทิพย์นะ จากจังหวัดนนทบุรี ในวันพุธตี้ 15 มีนาเน้อ 15 มีนาคม ณ ที่วัดสันควงคำ ตำบลตาวังเป้า อำเภอสันป่าตองเน้อ เริ่มพิธีตางศาสนา แล้วก็จะมีบวงสรวงในเวลา 9 โมง 9 นาทีนะ พระสงฆ์จำนวน 9 รูป เจริญชัยมงคลคาถา อนุโมทนาฉันเพล เสร็จพิธีแล้วนะ ญาติโยมผู้มีจิตศรัทธาตี้จะร่วมออกเปิดถวายโฮงตาน ก็เรียนเจิญได้เน้อ อนุโมทนา โดยติดต่อตี้ท่านพระครูสาธรวีรกิจ เจ้าอาวาสวัดสันควงคำ หมายเลขทะเบียน บ่ใจ้ทะเบียน หมายเลขโทรศัพท์ เบอร์โทรศัพท์ 08 สุมาเนี่ย เขาบ่ฮู้อู้ก็โตไปว่าโวยอะ โอ้ 081 037 6577 เน้อ อันนี้หมายเลขเบอร์โทรศัพท์ หลวงป้อพระครูสาธรวีรกิจนะ 081 037 6577 เน้อ อันนี้วันตี้ 15 เน้อ 15 ตุ๊ลุงก็ไป 15 มีนา หล่อพระเจ้ามหาจักรพรรดิตี้วัดสันคงคำ งานต่อไป ปี้ยาหลวง เวลาตุ๊ลุงบ่เลอะ วันนี้อ่านรายจื่อ อ่านอันนี้เปิ้นแล้วเนาะ ผมได้มาเด้อ เอา งานต่อไปในวันตี้นี่นะลุงเน่อ 4 มีนา วันนี้เหมือนกั๋น สร้างเมรุว่าไปแล้วเนาะ อันนี้วันตี้ 12 เดี๋ยวก่อนว่าเนาะ อันนี้ แล้วต่อไปงานวันตี้ 5 6 7 8 นี่ก็เปิ้นจะมีก๋านปอยหลวงนะ เสนาสนะ โอ้ เดี๋ยวก่อน โอ้ แล้วไปแล้ว วัดฟ้าหลั่ง วัดหลังถ้ำ วันตี้ 15 16 ก็ปู๊นเน่อ เมษาปู๊นเน่อ เปิ้นจะมีก๋านสรงน้ำพระธาตุ เดี๋ยวก็ว่าตี้ในใบเนาะ เป๋นพระครูบาวันนี้วันสุดท้ายเนี่ย วันตี้ 4 นะ ตี้วัดพระบาทผาหนามเน่อ ตี้วัดพระพุทธบาทผาหนาม เป๋นพระครูบาขาวปีนะ ตี้อำเภอเมืองลี้ปู๊นเน่อ ศรัทธาเน่อ ก็ไปกิ๋นไปตานกั๋น วันตี้ 6 กุมภา วันนี้ก็งานประเพณีพุทธามหาชัยเน่อ ปู๊นนะ ตี้อำเภอแม่ทาเนี่ย ประเวณีธาตุเปิ้น แล้วก็ประจ๋ำอำเภอแม่ทาตวยนะ เปิ้นจะมีก๋านสรงน้ำพระพุทธามหาชัย ในเมตตาบารมีธรรมอาจ๋ารย์พระครูพินิจชัยวัฒน์นะ อาจ๋ารย์ปุ้ย อันตี้วัดพุทธามหาชัยปู๊นเน่อ ตี้อำเภอแม่ทา ตี้เฮาไปแล้วเป๋นดอยหั้นนะ ศรัทธา ฮิมโฮงยาน่ะ ตุ๊ลุงเกยขึ้นไปละนะ ก็ไปกิ๋นไปตานกั๋นเน่อ วันนี้วันพูกแล้วนะ 16 17 มีนานี่ก็งานประเพณีสรงน้ำครูบาจักร อินทจักโก อดีตเจ้าอาวาสวัดทุ่งโป่ง อำเภอบ้านโฮ่งนะ มีมหรสพสมโภชมากมาย ตุ๊ปี้โอมฝากประกาศมาเน่อ 16 17 มีนาเน่อ งานวัดทุ่งโป่ง ขอเจิญออกเมรุพระราชทานเพลิงศพ ในเมตตาบารมีธรรมหลวงปู่ท่านพระครูสุนทรพรหมคุณ หลวงปู่ครูบาบุญชุม ขันติโก เปิ้นก็อยู่ในระหว่างวันตี้ 23 ถึง 26 มีนาเนี่ยนะ เดือนเนี่ย 23 ถึง 26 มีนาเน่อ ก็ไปร่วมงานปอยล้อกั๋นเน่อ ใผจะไปฮับเป๋นเจ้าภาพสังฆ์ ใผจะฮับเป๋นเจ้าภาพอาหารเพลก้านี่ ไปร่วมปู๋จาโหลไม้เงินโหลไม้คำกั๋นเน่อ ศรัทธา ตี้วัดน้ำตกแม่กลาง วัดน้ำตกแม่กลาง หลวงพ่อเปิ้นเป๋นอดีตเจ้าคณะอำเภอ แล้วเปิ้นเป๋นตี้ปรึกษาเจ้าคณะอำเภอจอมตองเน่อ ตี้วัดน้ำตกแม่กลางนะ งานวันตี้ 9 ถึง 13 มีนา ก็งานออกเมรุพระราชทานเพลิงศพท่านพระครูวรธรรมวิรัตน์ วรธรรมวิรัตน์ หรือว่าพระครูคำมูลน่ะนะ อดีตเจ้าอาวาสวัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริมเน่อ ใผตี้ว่าจะไปเป๋นเจ้าภาพสังฆ์ก็ดี ออกโฮงตานก็ดี ติดต่อได้ตี้เบอร์โทรศัพท์ของตุ๊ปี้อรุณ โชติปัญโญ รักษาก๋านเจ้าอาวาส 081 026 1807 081 026 1807 นะฮะ แล้วก็งานปอยหลวงเนี่ยนี่นะ 3 4 5 มีนานี่ก็เปิ้นจะมีงานเฉลิมฉลองสมโภชปอยหลวง กุฏิสงฆ์และก็เสนาสนะภายในวัดเน่อ วัดป่าไผ่บ่อทอง อำเภอดอยสะเก็ด ในเมตตาบารมีธรรมท่านพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลตวย แล้วก็ท่านพระอาจารย์สมเพชร ปัญญาโนเน่อ วันตี้ 4 5 วันตี้ 4 ตี้ 5 วันนี้วันพูกนี่นะ เปิ้นก็จะตานเสนาสนะ วันตี้ 6 ก็ประเวณีธาตุเปิ้นตวยนะ ตี้วัดป่าไผ่บ่อทอง งานกิ๋นใหญ่ตานหลวงเน่อ ก็ปากั๋นไปนะ งานต่อไป ศรัทธาญาติโยมตังหลาย มันบ่ได้เล็งกั๋นเน่อ มันบ่ได้เล็งกั๋น 6 กุมภา นี่แล้วไปละ อัน 6 มีนา 6 มีนานี่ก็วันตี้ 6 นี่ก็วันศีลนะฮะ วันมาฆบูชา แล้วก็ 6 เป็งตวย ตางวัดป่าลานเน่อ ป่าลานนี่ตำบลสองแคว อำเภอดอยหล่อ โดยเมตตาธรรมอาจารย์พระปลัดวัลลภ ฉันทสีโล เจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดป่าลาน เปิ้นจะมีก๋านยกจ้อฟ้าหอธรรมหอไตรเน่อ วันตี้ 6 มีนานะ ตั้งแต่ตอนเจ๊าไปเถิงฉันเพล แล้วก็ตอนบ่ายปู๊น 4 โมงก็มีอุปสมบทเป๊กตุ๊แถมสามตุ๋นเน่อ ท่านพระปลัดวัลลภ ฉันทสีโล เจ้าอาวาสวัดป่าลานนะ ป่าลานใต้นะ อันนี้ป่าลานสองแคว 081 2608859 ใผจะร่วมเป๋นเจ้าภาพตวยกั๋นเนาะ ก็เจิญเน่อ เบอร์โทรศัพท์ต้านพระครูปลัดวัลลภ ฉันทสีโล 081 260 8859 เอางานต่อไป ศรัทธาญาติโยมตังหลาย อ่านติ๊กๆ อ่ะ พูกบ่ได้อ่านแล้วนี่ พูกบ่มีเวลา เพราะว่าเป๋นเวลาตุ๊นอื่นละ 5-6 มีนาเน่อ ร่วมทำบุญ เจิญร่วมทำบุญแอ่วงานประเพณีประจ๋ำปี๋สรงน้ำพระธาตุและอนุสาวรีย์ กู่ครูบาอุ่นเฮือนตวย แล้วก็ไหว้สาพระธาตุเกศแก้วจุฬามณีศรีหริภุญชัย ณ ที่วัดป่าหกฟ้า ตำบลน้ำดิบ อำเภอป่าซางเน่อ วัดป่าหกฟ้า วัดป่าหกฟ้าก็โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่าหกฟ้าเน่อ วันตี้ 5 เนี่ยก็เป๋นวันตกแต่งดานะ ก็เริ่มวันนี้แล้วเต๊อะนะ 4 5 6 อ่ะ วันตี้ 6 เนี่ยก็ทำบุญสรงน้ำพระธาตุกั๋นตลอดวันเน่อ งานนี้จัดมีมหรสพสมโภชมากมาย มีลิเกลำวง มวยสัปปะ แล้วก็มัจฉาพาโชคตวยเน่อ ตี้วัดป่าหกฟ้าเน่อ 4 5 6 นะ เริ่มวันนี้ไปละนะ แล้วก็วัน 2-3 มีนาแล้วไปแล้วเนาะ วันนี้วันนึ่งกั๋นเนาะ ตี้วัดพระบาทผาหนาม วันตี้ 4 วันนี้วันสุดท้ายละ ก็ไปกิ๋นไปตานกั๋น เป๋นผ้าครูบาเขาปี๋เน่อ 16-17 มีนา งานประเพณีหังตุ๊ปี้โอมว่าไปแล้วเนาะ อันนี้เป๋นมหรสพสมโภช มีแข่งก๋องหลวงตวย วันตี้ 16 นะ แข่งก๋องหลวงล้านนาตวย แล้วก็ก๋างคืนนะมีลำวงชูเมเกอร์ วันตี้ 17 นั้นก็มีซอแจ๊ค ชัยวัฒน์ ตุ๊ลุงได้ไปซอ มันชัยวัฒน์เหมือนกั๋นนี่ แล้วก๋างคืนนั้นก็พบกับลำวงย้อนยุคโดเรมอน บ่ใจ้ เลมอนแบนด์ เลมอนแบนด์ โห เครื่องเสียงเปิ้นดังเน่อ งานปอยหลวงแถมงานนึ่งนะฮะ นะ งานสรงน้ำพระธาตุเนาะ ตุ๊ปี้นึ่งฝากประกาศมาเน่อ 19 20 21 มีงานตี้ปู๊น สรงน้ำพระธาตุ วัดปทุมสราราม วงเล็บสันปูเลย อำเภอบ้านโฮ่ง ก๋างวันมีซอ ก๋างคืนมีย้อนยุค ชูเมเกอร์ แล้วก็มิสเตอร์เจ อันนี้ตุ๊ปี้นึ่งฝากประกาศมาเน่อ เอางานต่อไป ศรัทธาญาติโยมตังหลาย เวลาตุ๊ลุงบ่เลอะนะ 6 มีนา หกปิงนี่ก็ เจิญร่วมทำบุญประเวณีธาตุเน่อ สรงน้ำพระธาตุ ณ ที่วัดศรีประดิษฐ์ ป่าคาเน่อ ดอยสะเก็ดนะ ช่วงตอนบ่าย แต่ว่ามีวันค่ำ พิธีสงฆ์เปิ้นติดตอนเจ๊า แต่เปิ้นตอนบ่ายเปิ้นจะมีพิธีสงฆ์ แต่ว่าเฮาก็จะมีสรงน้ำวันค่ำ ก็ไปตะกี้เข้างานไปเลยนะ วันตี้ 6 มีนาเน่อ ตรงกับหกปิงพอดี มาฆบูชา ขอเจิญร่วมทำบุญประเวณีธาตุ หรือว่าสรงน้ำพระธาตุ ที่วัดศรีประดิษฐ์ ป่าคา อำเภอดอยสะเก็ด ตอนบ่ายก็วันค่ำอะนะ แม่แสงจันทร์ สมรูป ฝากประกาศมาเน่อ แล้วก็มีศรัทธาญาติโยมนะ งานบุญก็มีหลายๆ ตี้ ปอยหลวงก็มีหลายๆ ตี้เนาะ ปอยหลวงแถม มีงานตี้เนี่ยเนาะ วัดบ้านปาง เดี๋ยวก็ประกาศเนาะ มีหลังหลุม แล้วก็อันนี้ก็แล้วไปละนะ สันข่วงคำแล้วไป อันนี้ 18 19 20 18 19 20 มีนานี่ก็ตางวัดท่าหล่ายสาย อำเภอแม่ทา จังหวัดละปูน เปิ้นจะมีก๋านทำบุญฉลองเทาะตานเทาะพระธาตุเน่อ ทำบุญฉลองเทาะพระธาตุเน่อ ตี้วัดท่าหล่ายสายนะฮะ แม่ป้าหล่ายสายฝากประกาศมาเนี่ย ตุ๊ลุงเสาเขาเน่อ ไปจ้วยกั๋น ตุ๊ลุงเสาเขานะ อันนี้ก็แม่ทา งานต่อไปวัดสันเหมิงเน่อ นี่มาแล้ว วัดสันเหมิงนี่เปิ้นก็จะมีงานสงฆ์ พิธีบุญสงฆ์ พิธีประเพณีสรงน้ำพระธาตุเน่อ พระธาตุเจดีย์พบโชค บุญทวี ศรีสันเหมืองนะ พระธาตุเจดีย์พบโชค บุญทวี ศรีสันเหมือง ณ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในระหว่างวันตี้ 15 แล้วก็ 16 เมษาเน่อ 15 16 เมษานะ 14 นั่นก็เป๋นวันตกแต่งดาไทยทาน แล้วก็วันเสาร์ตี้ 15 เมษา วันพญาวันพอดี เวลา บ่าย 3 โมง 39 ก็พิธีสงฆ์ สงฆ์จำนวน 29 รูป โอ้ ตุ๊เจ้าเปิ้นหลายเน่อ ครูบาอาจารย์ 29 รูป เจริญพระพุทธมนต์ แล้วก็ป้อจ๋ารย์เวนตาน แล้วก็ถวายไตรยธรรมกั๋นต่อไป แล้วก็วันติ๊ดตี้ 16 นี่ เวลา 9 โมงนะ ก็โหวัดโหวา ศรัทธาญาติโยมก็ไปทำบุญกั๋นตลอดวันเนอะ ตลอดวันนะ อันนี้ก็งานที่เปิ้นมีจัด ก๋านมีมหรสพ มีซอ มีหยังหลายอย่างนะ พระอาจารย์เน้นหลักว่าเปิ้นก็ไป พระอาจารย์เน้นหลักเปิ้นก็ฝากประกาศมาตวยเนาะ แล้วก็วันตี้ 7 เนอะ อันนี้ก็ตี้วัดสันขยอมนี่นะ วัดสันขยอมห้วยทางนี่เปิ้นจะมีก๋านยก พิธียกยอดช่อฟ้า ช่อเอก แล้วก็ยกยอดฉัตร ปั้นพระเจ้าตันใจตวย วันตี้ 6 นะ ปั้นวันค่ำคืนฮุ่งอ่ะนะ เมื่อคืนก็จะมีก๋านสวดมนต์ตัน เจริญพระพุทธมนต์ แล้วก็มีก๋านเตสน์น้ำเตสน์ธรรมพุทธาภิเษกปฐมสมโพธิ แล้วก็ธรรมจักรกัปปวัตตนสูตร และจะมีสวดเบิกขวัญข้าวติ๊บตวย เมื่อเจ๊าวันตี้ 7 อังคารวันตี้ 7 ก็จะมีก๋านเบิกเนตรนะ มีก๋านเบิกเนตรกั๋นต่อไป ฉะนั้นก็ไปกิ๋นไปตานด้วยกั๋นเนอะ พระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาสวัดสันขยอมห้วยทาง แล้วก็ป้อกำนันบุญทรัพย์ปัญญาฝากประกาศมาเนอะ ใกล้ๆ กั๋นเนี่ย ตำบลเดียวกั๋นเนี่ยโลนะ 12 เมษาโยม 12 เมษาก็เป๋นวันกตัญญูเนอะ เป๋นวันไหว้สาปารมี วันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบา ท่านพระครูวรวุฒิคุณ ครูบาหลวงปู่ครูบาอิน อินโทเนอะ ณ ที่วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อของเฮานี่แหละนะ ในวันตี้ 12 เมษาเนอะ 12 เมษาก็ขอเจิญเนอะ ศรัทธาตุ๊ลุงไปกู้ปี๋ คนนักคนหลาย ปี้น้องไตก็นักเนอะ โต๊ะเปิ้นตานตุงกั๋นเนี่ย ในเมตตาธรรมอาจารย์พระครูสังวรยติกิจฝากประกาศมาเนาะ วัดหนองมัดจับเนี่ย ในเมตตาบารมีธรรมท่านพระครูสุจิตเมธวัฒน์ อันนี้เปิ้นเป๋นเจ้าคณะตำบล เปิ้นจะฉลองก๋าตั้งเจ้าคณะตำบลเนอะ วันตี้ 17 มีนานะ 17 มีนานี่แหละ ใกล้มาละนะ ก็จะมีก๋านเจริญพระพุทธมนต์ สืบชะตาหลวงนะ ครูบาอาจารย์ก็จะไปกั๋นหลาย อันนี้อ่านไปต๋ามใบนิมนต์เนอะ หลวงพ่อสาธุก็จะได้ไป สาธุกิจจานันท์นะฮะ วัดหนองมัดจับ ตำบลแม่แฝก อำเภอสันทรายเนอะ เวลา 9 โมงก็สืบชะตาหลวงด้วยกั๋น ต่อไปอันนี้งานนะ งานวันนี้วันพูกเนี่ยนะ วันตี้ 4 ตี้ 5 ตี้ 6 เนี่ย ก็ขอแจ้งประกาศประชาสัมพันธ์ ณ วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้เนาะ เปิ้นจะมีก๋านสละสลงสรงน้ำพระธาตุเจ้าเจดีย์ และก็อนุสาวรีย์ของครูบาเจ้าศรีวิชัยนะ ตี้วัดบ้านปางเนอะ ก็เปิ้นจะจัดนิทรรศการอัตชีวประวัติของครูบาเจ้าศรีวิชัยนะ ในก๋านสร้างวัดบูรณปฏิสังขรณ์วัดต่างๆ จ๋ำนวน 108 วัดในเขตภาคเหนือเฮานี่นะ ดู 108 วัดอะนะ ขอเจิญเนอะ ตี้วัดบ้านปาง เริ่มละวันนี้ไป เป๋นต้นไปนะ แล้วก็มีแถมหลายวัด วัดห้วยกานด้วยเนอะ วัดห้วยกานในเมตตาธรรมอาจารย์พระครูสิริสุตตาภิรัตน์นะ เปิ้นก็จะมีวันนี้วันพูกนี่แล้ว แล้วก็วัดดงเหนือด้วยนะ วัดดงเหนือนี่เปิ้นตัดหวายลูกนิมิตโดย วัดดงเหนือนี่เปิ้นจะตัดหวายลูกนิมิตโดยวันตี้ 6 เนอะ ก็อันนี้เป๋นงานบุญใหญ่ ก็ขอเจิญเนอะ เจ้าปี้นายน้องศรัทธาไปร่วมบุญกุศลในก๋านพระครูกันตสุตานุกิจ อาจารย์มหาเสนอ เจ้าวัดวัดดงเหนือนะ แล้วก็วัดสิริมังคลาจารย์ ปีนี้จัดอลังการเนี่ย ปุโต ขึ้นแล้วก๋ายมาไฟฟ้าหือหาม ตี้วัดสิริมังคลาจารย์ก็ท่านพระครูธรรมธรประทวนอภโย เจ้าอาวาสวัดสิริมังคลาจารย์นะ เปิ้นก็จะมีงานก็วันเดือน 6 ปิงเนี่ยนะ วันมาฆบูชา หรือว่าวันตี้ 6 เนี่ยนะ ก็ไปกิ๋นไปตานกั๋นเนอะ วัดบ้านปาง โอ้ วัดบ้านปางก็ครูบาวินัยเนาะ งานต่อไปสุดท้ายปอยหลวงวัดตุ่นผึ่งเวียงหนองหล่องเนอะ เปิ้นจะมีปอยหลวงหลายอย่าง ท่านพระมหาธีรพันธ์ ธีรกิติ ปท 9 อันเป๋นเจ้าคณะตำบลหนองหล่อง เจ้าวัดวัดตุ่นผึ่งเนอะ เปิ้นก็จะมีก๋านฉลอง ทำบุญฉลองเสนาสนะปอยหลวงหลายอย่างนะ ศาลาเก้าห้องแถมนะหลวง แล้วก็ศาลาบาทไม้สักทองตวยดูนะ หอฉันตวย ห้องน้ำตวย กู่อัฐิครูบาตวย และก๋ำแปงวัดล้อมรอบตวย โดยวัดตุ่นผึ่งเนอะ ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ระหว่างวันตี้ 17 18 19 มีนาเนอะ ใกล้มานะแกละเนอะ 17 18 19 มีนาเน่อ ไปกิ๋นไปตานกั๋นนะ ตุ๊ลุงก็จะไปนะ แหมงานนึ่งก็ศรัทธาญาติโยมตังหลาย ในวันตี้ 12 เน่อ 12 มีนาตี้จะมาเถิงนี่นะ 12 มีนานี่ก็เปิ้นจะมีงานถวายตานแตนแก้วนะ แตนแก้วบัลลังการ แตนแก้วพระเจ้า แตนพระเจ้านะ ตี้วัดเหล่ามณฑาทิพย์ พร้อมกั๋นนั้นก็เปิ้นจะตานกระเบื้องปูปื้นตวย กระเบื้องปูปื้น แล้วก็เปิ้นจะมีก๋านตานติดดอกหน้ามุกนะ เป๋นไม้สัก เป๋นมุกอะ เปิ้นจะติดดาว มันเป๋นดาวนะ เฮางามแหละนะ ดาวนี่ก็โตละ 500 บาท ก็ย้ำครบเตอวะนะ ศรัทธาญาติโยมท่านผู้นึ่งผู้ใดจะไปตานตวยเปิ้นก็เจิญเน่อ วันตี้ 12 นะ ศรัทธา 12 มีนานะ เปิ้นก็จะมากั๋นนักกั๋นหลายเนาะ อาจจะตานแตนแก้วสามอย่างกั๋นเน่อ ตานแตนแก้ว ตานปูกระเบื้องปื้น แล้วก็ตานดาวประดับมุกหน้าแหนบตวยนะ ขอเจิญเน่อ และวันตี้ 9 แถมวันนึ่งโยมนะ วันตี้ 9 เมษาปู้น เปิ้นจะมีก๋านสระเกล้าดำหัวครูบาอาจ๋ารย์พระสงฆ์ องค์ตี้เปิ้นนักจัดรายก๋านก็ดีนะ ตี้เปิ้นคุมเคิงก็ดีนะ ตี้วัดเหล่ามณฑาทิพย์นะ 12 นั่นก็มณฑาทิพย์นะ ลืมบอกวัน บอกวัดเปิ้น วันตี้ 12 มีนาก็วัดมณฑาทิพย์เน่อ ตุ๊ปีวันใหม่นะ หัวหน้าสำนักสงฆ์ตี้พักนะ ต้านมหาเขาก็มาหมดอะ ต้านมหาสมชาติเขาน่ะ ครูบาอาจ๋ารย์ก็จะมากั๋นหลายอยู่เน่อ 12 เมษา 12 มีนาเนี่ยก็คือพูกฮื้อเนี่ย และอันนี้เป๋นวันตี้ 9 เมษาปู้นเน่อ เปิ้นจะสระเกล้าดำหัวประจ๋ำปี๋นะ ตี้วัดมณฑาทิพย์เหมือนกั๋น จะมีพระสงฆ์นักจัดรายก๋านเป๋น 30 ปู้นเน่อ พระครูเปิ้นออกบัตรนิมนต์ละ เปิ้นออกบัตรนิมนต์เรียบร้อย ก็มากั๋นเน่อ สระเกล้าดำหัวประจ๋ำปี๋ ครูบาอาจ๋ารย์คุณนักคุณหลายเน่อ ตี้วัดมณฑาทิพย์เนาะ ครูบาอาจ๋ารย์จะมากั๋นนักกั๋นหลาย วันตี้ 4 ตี้ 5 นี่ก็ปอยหลวงตี้วัดหมูเปิ่งเน่อ ต้านพระอาจ๋ารย์มนตรี ตุ๊ปีบีเขานะ วัดของป้อบุญธรรมชัยกาดเขาน่ะ 4 5 6 นี่นะ มีนา ตี้วัดหมูเปิ้ง เปิ้นก็จะมีกิ๋นมีตานกั๋น ถ้าว่าขาดตกบกพร่องอันใดไปขอสุมาเน่อ อันนี้ก็ประกาศเวลาว่าเฮาจะยั้งไปหลายวันละ คืนเวลาหื้อเปิ้นนะ วันจันทร์วันอังคารก็บ่ได้มา ว่ามันพัดหน้าว่านะลุงเน่อ พัดหน้าว่านะ ตุ๊ลุงก็จะไปจ่วยงานครูบาอาจ๋ารย์นี่ก่อนเนาะ ตี้อันแต่ละวัดต่างๆ ซึ่งเปิ้นก็จะมีก๋านมีงานนี่ก่ะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศ หื้อเวลาศรัทธานักให้หน่อยเนาะ ไผจะมาโทรมาทักทาย แจ้งผลก๋านฮับฟังก็ดี ก็เจิญได้เน่อ 089 955 6506 แจ้งกั๋นเข้ามา วันนี้นี่ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บ่ได้ไปตวยเปิ้นตังแม่แจ่มตวยเน่อ เพราะว่าทางพระครูพิสุทธิ์ ปัญญาพิสุทธิ์ ปอยหลวงตี้วัดโป่งจ้อ โป่งจ้อ สุมา กลางไปบุญ ทุ่งท้อ วัดทุ่งท้อ เดี๋ยวก็จะไปก่อนง่ายเนี่ย ไปตี้วัดปอหลวงหนานก่อนนะ ตี้วัดทุ่งท้อ ปะกั๋นหั้นเน่อ 2 วัน วันตี้ 4 ตี้ 5 เจริญปอน นมัสการครับ ท่านหลวงพ่อกฤษเนาะ ใช่แล้ว ไปโรงพยาบาลผมกลับมาเนี่ย หลวงพ่อกฤษ ไม่ค่อยปกติอาจารย์ ฮะ ไม่รู้เป็นยังไง อะไรครับ วันศุกร์ก็เทศน์สองครั้งนะอาจารย์เนี่ย ครับ หลวงพ่อก็ตื่น วันนี้ลงอีกแล้ว ไปโรงพยาบาล อ๋อ ไปโรงพยาบาลน่ะ ไปโรงพยาบาล ก็ไปตามหมอนัดอ่ะ หลวงพ่อนะ เอาไปครับ เราไปหาเขา มัน ครับ ครับ ลงไปกระแทก โอ้ รู้ชื่อเลยอาจารย์ ครับ เดียวได้อะ อ๋อ นมัสการนะอาจารย์นะ ครับผม ไหว้สาครับ อ้าว หลวงพ่อกฤษเนาะ พุทธอุทยานปางโมกข์ เจริญปอน นมัสการครับ น้องกบเพื่อนน้องเบลมาแล้วครับผม น้องกบเนาะ ครับผม ฟังตั้งแต่ตี 2 แล้วเด้อวันนี้นะครับ โอ้ ตื่นเจ๊าแท้ เจ๊ากระโทษปัญหาฟังตุ๊ลุงยองเดินหากันว่า โอ้ ก็ฟังกันไป ขอบคุณน้องกบนะเนอะ โอ้ นมัสการ โอ้ ครับ สา น้องกบนี่เปิ้นอยู่อำเภอแม่ริมปู้นน่ะเนี่ย เปิ้นก็หื้อกำลังใจ อ่ะ เจริญปอน หรี่วิทยุหน่อยเนอะ เจ้า ไหว้สาเจ้า แม่น้อยเนอะ เจ้า ขอคงจะวิ่งต่อเขา 49 ก่อนอยู่นะเจ้าเนาะ ก็คือความหมายก็คือ พระพุทธเจ้าเปิ้นอดข้าว 49 ก่อน 49 วันเนาะ ก็เลยตั้งข้าว 49 ก่อนนะเจ้า คนเฒ่าหมู่เก่าเปิ้นว่าข้าวปันก่อน เปิ้นจะว่า 49 ก่อนเนาะ คงจะเป็นคาถาของธรรมอาจารย์นะเจ้า แล้วก็นี่ อย่างหนึ่งมีนิยายเล่าตี้เนาะ สั้นๆ นะเจ้า แม่โหเปิ้นบอกกับลูกใฝ่ว่าวันพูกจะเมื่อตานข้าวปันก่อนเนาะ พอ 5 โมงลุกมา เปิ้นก็ถามลูกใฝ่ว่า ข้าวสุกแล้วยัง กำลังสุกให้เดียว กำลังปั่นไป 500 ปลายอยู่นะ เขาว่าเปิ้นเข้าใจผิดนะเจ้า เขาจะอ่านนะเจ้า มีสามสาระนะเจ้าเนาะ ก็คือหยุดเนตร แล้วก็ตานธรรมอาจารย์ แล้วกับเดินแปดวิ่ง แปดวิ่งนี่ตานที่วัด ที่วัดก็ได้ ที่บ้านก็ได้นะเจ้า กำยองวันละกำนะเจ้า กำว่าตานเถาะนะเจ้า ภาษาไทยแปลว่าทำบุญเล็กๆ น้อยๆ หรือทำบุญหน่อยๆ นะเจ้า กินข้าวเถาะก็เหมือนกันเจ้า แปลว่ากินหน่อยนะเจ้า ไหว้สาเจ้า แต่กันเนาะ ลืมว่าไปแม่น้อย เถาะข้าวให้หน่อยละ เถาะข้าว แต่กันเนาะ เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าเอาก่อน ได้ฟังธรรมะ ตึงบ่หม่นหมอง ฟังตุ๊ลุงยองม่วนใจ๋เนาะเจ้า ต้านเป๋นขวัญใจ๋หมู่เฮาคนเฒ่า ขอขอบพระคุณจัดหนัก ฟังคลื่นบุญญาวาสลำปาง เสียงดังฟังชัดดังแถวตงซานเมืองปาน ตี้โทร ตี้ได้ฟังครั้งนี้โทร ฟังกู้ค่ำกู้เจ๊า ฟังกู้รายการ กั๋นว่าโทรกั๋น อย่าโทรตึงวันเน่อตุ๊ลุง ขอแสดงความเสียใจ๋ต่อหลวงป้อวัดน้ำบ่อสาวาเนาะเจ้าเนาะ แต่ เจ้า เดี๋ยวอัน เจ้าจะโอนสตางค์เข้าบัญชี อันตุ๊ลุง 300 แล้วก็เอาหื้อกั๋นต๋ามตุ๊ลุงเนี่ย อันเบอร์บัญชีเปิ้นมีนะ 100 เบอร์บัญชีเปิ้นมีนะ เบอร์บัญชีเจ้า เปิ้นก็มีนะ เนี่ย อ๋อ เดี๋ยวอันนี้ทีหลังเอาเนาะ อันเนาะ ได้ก็ได้ก็ เดี๋ยวขอทีหลังเอาเนาะเจ้าเนาะ ครับ เจ้า โอ้ เจ้า ไหว้สาเน่อ ขอบคุณแม่สายพิณเน่อ โอ้ นี่จังซอเฮามาแล้ว แต่เปิ้นนั้นอ่านก่อนนะ อ่านเขาหำ ขอกราบไหว้สาครูบาสังฆะ อันใดก็หม่นเหมือนกันแหละ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนเขากะ เจ้า ปิ๊กบ้านคำเปิ้นว่า อัน เจ้าอยู่เนาะ บักข้างละเจ้า เจ้าอยู่ 2 โมงบ่ายเจ้า เดี๋ยว เดี๋ยว ตุ๊ลุงมาถึงค่ำก่อ โอ้ มาถึงนี่ หิม 6 โมงกะ เพราะว่าไปตี้วัดเกตการามนะ โอ้ รถติดอะในเมืองเฮ้ย ในเมืองนี่รถติดนะ เจ้า ชัดเจนดีนะตุ๊ลุง ยินดีเน่อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า แม่สีทอนน่ะ หนองบัวไชยปราการเน่อ ขอบคุณหลายๆ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนึ่งอะ แม่สุแก้ว สอนศิลาพรเน่อ ได้ไหว้พระ ได้ฮับศีล ได้แผ่เมตตา ได้ทำอุปสปะสะเปะกับตุ๊ลุงเมื่อเจ๊านี่เน่อเจ้า เหมือนยกวัดมาตี้บ้านเน่อเจ้าเน่อ กราบไหว้สาเน่อตุ๊ลุง โอ้ ขอบคุณแม่สุแก้วหลายๆ เน่อ เจ้า โอ้ สาธุ เจ้า เจ้า แม่สุแก้ว ศิลาพร เอิ้นไปตางปู้นตวยเน่อ ขจรพอใจครับปู้นนะ เจริญปอน กราบไหว้สาเจ้า ฟองคำ ติ๊กเกียว ทองเจ้า ฟองคำเนาะ หน้าบุญวันนี้ได้ไหว้พระ ได้แผ่เมตตาเนาะ พระครูเจ้า แต่ว่าอยู่วัด วันซืนก็อยู่วัด แต่วันนี้ก็ไปมาเจ้า เดี๋ยว เดี๋ยว งานสังคม หน้าบุญนะเจ้า ดีแล้ว สาธุเจ้า สาธุเน่อ ก็มันจะเป๋นเนี่ยนะ เป๋นเอกลักษณ์เนาะ หลวงป้อขึ้นแล้วไปก็สวดมนต์ น้ำมนต์ หลวงป้อใหญ่นะ วัดอัน ปู้นน่ะ พระบาทอุดม พระอาจารย์นี่แล้วก็เอาวันการเนี่ยกะ ตุ๊ลุงก็มาหื้อศีลหื้อปอนวันเสาร์ เจริญปอน ไหว้สาเจ้าตุ๊ลุงนาง แม่อุ้ยอินเนาะ เจ้า ฟังอยู่นะเจ้า แม่สา ฟังชัดเจนหน่อย แต่ว่าก็ชัดเจน ฟังตุ๊ลุงอยู่ ซ้ำเติมมันก็เกี่ยวกับอินเทอร์เน็ตนะ เจ้า เนาะ ฟังตุ๊ลุงอยู่นะเจ้า ขอบคุณ อ๋อ วันที่ 25 วันที่ 25 พระครูมาแม่อุ้ยเอาของฝาก ดีละ จะไล่อย่างเงี้ยลุง ดีแล้วกะ โอ้ ดีแล้ว 27 ก็ หมายว่านานจะฮื้อเนาะ 27 ก็ไฟใหม่พอดีอะ เจ้า เจ้า เป็นหยัง เปิ้นก็จะแปลงใหม่นะ เจ้า โครงสร้างมันดีอยู่ โครงสร้างมันดีอยู่ ยินดีนะแม่เด้อ เจ้า สาธุ เจ้า เพราะว่าเปิ้นยื่นมือมาช่วยก็ขอความหันใจหลวงพ่อ เปิ้นมีนักก็ฮอมนัก ตุ๊ลุงมีน้อยก็ฮอมไปตามที่ตุ๊ลุงไป เจริญปอน กราบนมัสการเจ้า ฟังอยู่นะเจ้า แม่สุกแก้วเนาะ เจ้า โทรกับตันเปิ้นนะเจ้า แทนแล้ว แทนแล้ว แม่สุกแก้ว จะฟังจังหวัดนะเจ้า อ๋อ ดี พูดถึงพระองค์นั้นเจ้า โอ้ ขอบคุณหลายๆ นะแม่เนอะ เจ้า นมัสการ ศรีโพธารามสารภีเนาะ โอ้ ก็ฟังกันหนักกันหลาย เจริญปอน ครับ กราบนมัสการครับ ตุ๊ลุง ไอ้พงษ์ ผมครับ ไอ้พงษ์ มันแซม ครับผม โอ้ โมนเนาะ โมนดีครับ โอ้ เดี๋ยว ขอบคุณหลายๆ เด้อ อีกอะ ครับ เป็นกำลังใจให้ตุ๊ลุงครับ โอ้ สาธุ ไหว้สาครับ ไหว้สาครับ คุณยองเหมือนกัน เปิ้นหื้อกำลังใจกันด้วย พงษ์ มันแซมเนี่ย เปิ้นก็ฟังตลอดนะ เอิ้นไปตังปอครูด้วยเนอะ ปอครูเขาตังปุ้นน่ะ แล้วก็ตังปอหลวงมงคลมูลชีพ เปิ้นมีปอยหลวงเด้อ น้องเอิงนะ จะได้ไปฮอมครูอยู่ก็ อ่ะ ฮอมครูตังอาจารย์สุรพล โพธาเจริญก็ ท่าน ผอ. เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า อ๋อ แม่สายทองกันนะแด้ เจ้า โอ้ย จานเนาะ เจ้า ตื่นมาก็ได้ฟังน้ำฟังธรรม แม่สุแก้วว่านั่นนะ ได้ฟัง อบอุ่นใจเจ้า คือกำลังใจตุ๊ลุงเนอะ โอ้ ชัดเจนใน 98.75 นะเจ้า ขอบคุณตังแม่สายทอง สาธุ สาธุ เจ้า แม่สายทองเนี่ยมันจะธรรมดาเนี่ย เกยไฟไหม้เฮือนมาแล้วนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรัตน์เจ้า โอ้ ว่าปิ๊กด้วยกันน่ะเนาะ เจ้า ปิ๊กด้วยกันเจ้า มาสัก 2 โมงเนี่ยเจ้าตุ๊ลุง โอ้ ดีกะ เจ้า เจ้า ฟังอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เจ้า นะ เจ้า ไหว้สาเจ้า โอ้ อันนี้ก็สายบุญจากไชยปราการเนอะ แม่สาวรัตน์ แม่สีทอนเขาเนี่ยว่าเปิ้นไป เจริญปอน ไหว้สาตุ๊ลุง วันนี้ได้ยินแล้วเนอะ คุณเฒ่าบกก้างเนาะ เจ้า ดีกะ เดี๋ยวดีมีช่วงหนึ่งตุ๊ลุงเนอะ ดีอ่ะ ดีอ่ะ ขอบคุณหลายๆ เนอะ เจ้า วันนี้บกก้างก็จะไปกันหลายกันอยู่เนอะ จะไปนะ เหล่าป่าตาดนะ พี่น้องตามบกก้างสันกำแพง มาจุกันนี่เนอะ ออกเรียกว่าหมุน 7 โมง 6 โมง 7 โมงเนี่ยนะ ที่ปากตางเจริญ เจริญปอน เจ้า สาธุเจ้า แม่น้อมเนาะ วัดป่าหลวงมันตานม่วน แม่น้อม สุภาวงศ์ ตาจ่างเด้อ เจ้า ฟังชัดเจนดีเด้อ ชัดเจนเลยเนาะแม่เนาะ เจ้า สาธุเด้อแม่น้อม พี่น้องดอยเต่า คนอยู่ดอยเต่าพวกเรา เอ้ย แม่บุญปันเขาดักแซบไหม แม่บุญเย็นเขาเนี่ย ปิ่นตาอุ่นเขา แต่ตัวแทนทางบ้านขวางเหรอ แม่ไพ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า แม่จันเจ้า โอ้ แม่จัน เวียงป่าเป่าเนาะ นี่ก็ตั้งแต่ไหว้พระมาละ แม่จัน ป่างิ้ว โอ้ แต่กะ ว่าปอปอ ตลอด เจ้าก็ได้โทรก็ได้ 9 ถึง 14 9 ถึง 14 มีนาเนาะ เปิ้นจะเข้ากรรมตี้ป่าจ้า ป่าจัน บ้านเกิดของอาจารย์พระครูอภิวัฒน์อะ ท่านพระครูปลัดณัฐพงศ์เขานะ เปิ้นจะเข้ากรรม 9 ถึง 14 นี่ก็นะ มีนานะแม่เนาะ ท่านพระครูจะไปเตสน์ด้วย ยินดีแม่จันหลายๆ เด้อ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า กำลังใจตุ๊ลุงเนี่ย เดี๋ยวคือได้ฟังหลวงพ่อโทรบัดทัน ฟังก็ดีแล้วเนาะ เจ้า สายเปิ้นแน่ ฟังตลอด เจ้า ยินดี สายอ่ะ เจริญปอน ไหว้สาธุลุงนะครับ โอ้ หายไป เอามาใหม่เด้อ ปอนานเด้อ มันเปิ้นดักไว้เนี่ย มันตัวนี้มาตีเหรอ เจริญปอน ไหว้สาเจ้า เออ แม่หยัง แม่หยัง แม่มะลิวัลย์ พี่คนงาม ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ดีกะ ดีกะ แต่ว่าตุ๊ลุงไป บ่ได้ไปสักกำนะเจ้า มันเป็นหยัง เจ้และพี่พันธุ์เขาก็มีหั้นเนาะ เปิ้น โอ้ เจ้า เปิ้นเอาอัน ของมาตาน มีรถไปเจ้า เป็นหยังล่ะ อยู่ทั้งบ้านฟังก็ได้อะเนาะ ปูน เจ้า เปิ้นจะมีงานสืบชะตา 22 23 24 นะ พรุ่งฮือเนี่ยกะ สืบชะตาอยู่ เดือนเนี่ย หลวงพ่อเปิ้นจะสืบชะตาหลวง ยินดีแม่มะลิวัลย์เด้อ เจ้า เอิ้นว่าน้ำเมืองเด้อเนอะ น้ำเมืองน้อย ยะถาธง เจริญปอน รีบกอบรีบโกย รีบถอรีบพาย ตลาดจะวายสายเบิดกันเนาะ แม่จันสม สุดท้ายนะ โอ้ย ปิด แต่ว่านี่มีบุญวาสนาได้เข้าไปไหว้ไปสา ดีกะ ครูบาอาจารย์ผู้ตนผู้องค์ เพราะว่าติดอัน มันนี่ สืบชะตา ฮอมปอยหลวงบ้านปัญจะเจ้า อ๋อ ปัญจะก็อันบ้านพี่น้องเฮาก็มีหั้นเนาะ ก่อนนะ ปะลงแลเขามีหั้นกะ ไปลง ตั้งไอ้หน้าอุ่นเขาอะ เนี่ย หน้าแดงเขาเนี่ย เปิ้นก็ลุ่มหายตายจากกันไปเลย อีหล่า อีหล่าน้อย มีหั้นกะ บ้านดุงปัญจะนะ เจ้า เอ้ย ลืมตูหน้าไปแล้วกะ ขับรถส่งนักเรียน นั่นนะ ไปทางใดเขาก็ได้ ขอขึ้นรถไปตะเพิ่นเนี่ยกะ ไกลๆ อะ หน้าอินตาเขา หน้าอุ่นเขาก่อนไปนอนหั่นเนาะ ดุงปัญจะนะ โอ้ ว่าหลวงเปิ้นนักหนาเนอะปีนี้นะ มีมวยมีสะปะ โอ้ เปิ้นปล่อย มีซอ มีมวย มีหมดนะเจ้า ว่าหลวง ดีอะ สืบชะตาหลวง แต่ว่าทำสันเพลโพ่งกันเนี่ย อีหล่าน้อยมันบอก เออ โด อีหล่าน้อยมันบอกว่าอย่าไปอยู่กัน ลูกอยู่หน้าแดงอะ น่าเคยสาย เจ้า ขอบคุณนะ เน้นละก็ไม่หัน โอ้ พี่ญาติถ่ายรูปไปคืนเด้อ ถึงแต่ปักกันแต่ไปตานเตียนอยู่ ไปตานเตียนอยู่เนอะ เจ้า ก็เป็นสายอันสายบุญ สายสุดท้าย กันนักฮอมที่แม่สมนะ ฮอมไฟไหม้นะ ทางใดก็ไปดีเอาอะ ขอโทษสายกันเด้อ เจ้า นมัสการนะเจ้า ยินดีเนอะ หลวงพ่อกฤษปางโม่เนาะ แล้วก็น้องกบเพื่อนน้องเบี้ยวนะ แล้วก็ยายน้อยกาดนัดมา และบ้านดอนหลวงเนาะ แม่สายพินกัลยาตุงสารดอนใจ บนน่ะ ตุงสาร เมืองปาน แล้วก็แม่ศรีทร หนองบัวชัยปราการ แม่สุแก้วศรีลาพร แม่ฟองคำติ๊บแก้ว แม่อุ้ยอิน แม่สาบสะเมิง แม่สุแก้วศรีโพธาราม สารปี อ้ายพงษ์ยองบ้านแซมเนอะ แล้วก็แม่สายทองธัญญาแก้วห้วยการ แม่สวรักษ์ชัยปราการ คุณเฒ่าโบกก้าง แม่น้อมตาจ่างเนาะ แล้วก็แม่จันป่างิ้วเวียงป่าเป้า แม่มะลิวัลย์พิเคราะห์งาน บ้านค่ายนอกนอก แม่จันสมมณีจักร อันนี้หลังการแม่สาวได้อยู่ 17 สายก็พอดีอะเนาะ วันพัดปุ้นเนี่ย ปักกันนำกำนะ ศรัทธา วันจันทร์วันอังคารตุลุงลารายการก่อนเนาะ คืนรายการปุ้นละ จันทร์ก็ดิน เสาร์ เสาร์ดำมือก่อนเนี่ย ออกเลยนะ แล้วเดี๋ยวก็จะออกไปก่อนง่ายเนี่ยนะ ไปช่วยการช่วยงานครูบาอาจารย์เนาะ ปัจจัยก็ฝากไว้ทำบุญกับอันท่านพระอาจารย์เบิ้มนะ สองงานแล้วไม่ได้ไปกับเปิ้นนะ เอาโอกาสหน้าเนาะ เปิ้นแต่มีงานบุญใหญ่อยู่ มันซุบจับงานกันหลายตีเนาะ อ้าว ศรัทธาญาติโยมก็ไปกินไปตานกันเด้อ ตุลุงนำรายการจากลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกันจุคนจุตานเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง และตานี้ลูกก็แกล้แสจอกเกิด กูเกนอนตี้แล ละจอกกะกูเกนอนตี้แล ตานุย ตานุย ลูกก็แกล ก็แกล แหกก็เกยแยมือ เกยแยขวา และตานุย ลูกก็แกล แหกก็จอกเกย กูเกนอนตี้ลอ ละจอกเกย กูเกนอนตี้ลอ พอปาละโทแสโดละโดกะลี กะแยมือกะแยขวา และพอปาโทแสโดกะลี นี่เมบาพออาบอวี และแชล้อคอ แชล้อเดินหน้า ขอล้อถือหน้าตาขอยา ขอล้อที่หน้าเจอขอยา บีเบ บีเบ โอ ดีตาละตามือมี กะแยมือกะแยขวา และบีเบ โอ ดีตามือดี บีเบ แม่อยู่กะตือสุย และบีเบ แม่อยู่กะสุยสุย แดนสนงามแห่งเมืองสยาม เป็นที่ขึ้นชื่อลือนาม สนงามวัดจานบ้านใคร สุดแดนล้านนา พฤกษาป่าดงมากมาย รักษาไว้ ป่าสนหินน้อยล้ำค่า มีพระธาตุคู่บ้านวัดจันทร์ เป็นที่กราบไหว้บูชา ของชาวปากากยอ สืบทอดกันนาน มาเป็นเทือกเขาเหล่ากอ ปู่ย่าแม่พ่อ สู่ลูกสู่หลานเรื่อยมา บ้านดอยป่าสน ถิ่นคนปากยอ มีพระธาตุล้ำค่า เลิศล้ำวัฒนธรรม พิทักษ์สิ่งแวดล้อม หมู่เจกีถิ่นคนดี คำขวัญนี้มีมายังจำได้ แดนสนงามที่ได้กล่าวมา มีคนอาศัยพึ่งพา บุญญาป่าเขาบ้านใคร เป็นสุขร่มเย็น ผู้คนต่างมีน้ำใจ โลกสดใส ถิ่นดอยหมู่เจกี บ้านดอยป่าสน ถิ่นคนปากยอ มีพระธาตุล้ำค่า เลิศล้ำวัฒนธรรม พิทักษ์สิ่งแวดล้อม หมู่เจกีถิ่นคนดี คำขวัญ าวมา มีคนอาศัยพึ่งพา บุญญาป่าเขาบ้านไกล เป็นสุขร่มเย็น ผู้คนต่างมีน้ำใจ โลกสดใส ถิ่นดอยหมู่เจคี